রমজান মাস যিবা আছে, 11 মাস হাবাই আল্লায়ে খুঁজের দে বন্দাত্তু শুধু এক মাস। 24 ঘন্টার মাঝে দিনে রাইতে 24 ঘন্টা ঘুম জালি যও গই, মনে হঅ দে এন গরো গই, সারাদিন হাম গরো গই। 24 ঘন্টার মাঝে আল্লায়ে ফাঁচ ওয়াক্ত নমাজ ফরিবল্লা খুঁইজ্জে দে শুধু 1 ঘন্টা। 1 ঘন্টা লাগে দে ফাঁচ ওয়াক্ত নমাজ ফইত্তে। তইলে আল্লায়ে বেশ দি হম লইয়ে দে নাকি হম দিয়রে বেশ লইয়ে দে? আল্লায়ে হনো এন হইয়ে নে, তুই মুসলমান, তোরে এবাদত গইত্তো বানাইয়্যি দে, মসইদত ফরি থাক, এন হইয়ে নিকি? ন হঅ। ন হঅ। মুসলমান অলর জরুরত, মানুষ অলর জরুরত, বেগ্গুন ফুরাই ফারিবা, কিন্তু আল্লাহ পাকে 24 ঘন্টা সময় দিয়ে দে, এনত্তুন 1 ঘন্টা আল্লাহ দিয়া ফরিবো। আল্লাহ, আল্লাহ। 12 মাস দিয়ে দে, এর ভিতরে 11 মাস হঅ গই, লঅ গই, হনো রোজা তোজা রাখা ন ফরিবো, উয়াইস্যা তোয়াইস্যা থাআ ন ফরিবো। শুধুমাত্র এক্কান মাস আল্লাহল্লা দিয়া ফরিবো। দিয়া কা ফরের? কেন অইয়ে দে, ইল্লতিন সামনে আইলে বুঝিবা। রমজান মাস দামি অইয়ে দে, দামির লই বাইজ্জে দে। কিয়র দামির লই বাইজ্জে দে, ইয়ান বুঝাই। সূরাতুল বাকারা, 185 নম্বর আয়াত। বউত বউত এলানর মাঝে আঁই ফুন্নি, আঁরে হাফেজ হঅ, আঁই হাফেজ নঅ যে। আঁই উগ্গুয়া হনিকত্তু যে কেরাত উদ্দা নঅ শিকি। মানি মাদ্রাসার মাঝে কেরাত ফরাইতো দে ঘন্টা ইবার মাঝে নেইলি ফান হাইতাম বই দে আঁই। কেরাতল্লা উদ্দা বউত ফিডা হাই, মানি কেরাতর ঘন্টা কা নঅ গরস এন হই। শুন, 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 আঁত্তু ফুনিতে ফুনিতে কেরাত সই অই গিয়ে দে। আবার আঁরে হনিকিয়ে গলত হইয়ো নঅ ফারিবো, আলহামদুলিল্লাহ। হনিকিয়ে ইবা কেরাত ফরের দিন গলত, এন হইয়ো নঅ ফারিবো, হইলে বেশি খুশি অইয়ুম। এতল্লা ফরা লইয়রে মাইনষে হাফেজ হই বই থাকে। জাগা বজাগা ফুন্নি ইব্বে। হাফেজ সাব এন, হাফেজ সুলাইমান এন। না, আসলে হাফেজ নঅ আঁই। তইলে সূরাতুল বাকারা 185 নম্বর আয়াত, আল্লাহ হঅর, شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان। রমজান মাস হদ্দে ইবা দামি বইন্যে দে শুধুমাত্র আল্লাহ পাক রব্বুল আলামিনে মুসলমান অলে চলিবল্লা, মুসলমান অল কেনগরি হাইবো, কেনগরি চলিবো, কেনগরি দামি বনিবো, মুসলমান অল্লা উগ্গুয়া কানুনর বুক নাজিল গইজ্জে দে কোরআন, কোরআন ইবা নাজিল গইজ্জে দে রমজানুল মুবারকত। এ মাস ইবাত কোরআন যেত্তে নাজিল গইজ্জে, ইয়ানল্লা রমজান মাস, মাস ইবা দামি বনি গিয়ে। কি লই বাইজ্জে দে তইলে? কোরআন লই বাইজ্জে দে। তইলে মলই উগ্গুয়া দামি বইন্যে দে, মলই আব্দুস সালাম ইবা তো গুরা থাইতে ফল চুর আছিল। ইয়াকা মলই আব্দুস সালামরে এনগরি সালাম গরা ফরের, ইজ্জত গরা ফরের, বারাই আনা ফরের, ফাতিয়া গরাইবল্লা ইবারে ঢাকা ফরের। ইবা কা এন দামি অইয়ে, ফল চুর উগ্গুয়া। দামি অই গিয়ে দে, ইবার ভিতরে কি গইল্লে? কোরআন। উগ্গুয়া আলেমর মর্যাদা, শুধুমাত্র ইবার আলেমর দাম বাইজ্জে দে, ইবার ভিতরে কি আছে দে? কোরআন। কোরআনে দামি বানাইয়ে দে। যদি উগ্গুয়া মানুষরে উদ্দা কোরআনে দামি বানাদ্দে অইলে, রমজান মাস গুরার মাঝে আল্লাহ পাক রব্বুল আলামিনে কোরআন নাজিল গরা যেত্তে শুরু গইজ্জে, তইলে বুঝা যাদ্দে কোরআন লই বাইজ্জে মাত্তর, মাস যিবা বাইজ্জে, মাস উদ্দা দামি বনি গিয়ে। মাস উদ্দা দামি বনি গিয়ে কুয়ারে গুরা। আল্লাহু আকবার। আঁই গুরা আয়াতর তর্জমা নঅ গরির, হতা বেশি থাই যাইবো দে এতল্লা। বাইট্টাত বুঝাই দিয়ে দে রমজানর মাঝে কোরআন নাজিল অইয়ে দে এতল্লা, شهر رمضان الذي أنزل فيه القرآن। কোরআনর মাঝে হনো মাসর নাম নাই। চাইয়ো যে, শুধু রমাদানর মাস আছে। রমজানর নাম্মান আছে, মাস ইবার নাম্মান আছে কোরআনত। দামি দে এতল্লা নইলে কোরআনর নাম আছে দে। তইলে হুজুর ফেরউনর নামও তো আছে। ইবা এহানত হিসাবে এস্তেমাল গইজ্জে দে, ইজ্জত হিসাবে নঅ। এডে উগ্গুয়া হতা আছে। ইক্কা নঅ যাই। রমজান মাস দামি অনর এক্কান কারণ, ইয়ান অইলদে রমজান মাসর মাঝে কোরআন নাজিল অইয়ে দে এতল্লা। রমজান মাস ইবা দামি অনর দুসরা কারণ, দুসরা ওয়াজা, অদে সূরা বাকারা, 185 নম্বর আয়াত। شهر رمضان الذي أنزل فيه القرآن, আয়াত ইবার নিচত্তু আছে। ওর সুরর নিচত্তু। فمن شهد منكم الشهر فليصمه। যে হনো কিয়ে যদি রমজান মাস লব পা, রমজান মাসর মাঝে রোজা রাখন ফরজ, হামাকা রমজানর মাঝে রোজা রাখা ফরিবো। তইলে রমজান মাস, মাস ইবা দামি বইন্যে দে, রোজা লই বাইজ্জে দে এতল্লা। রোজা লই বাইজ্জে, ইয়ানল্লা দামি বইন্যে। কোরআন নাজিল অইয়ে, ইয়ানল্লা দামি বইন্যে। কারণ হোয়ান অইয়্যে ইয়া? অনরা ন মাতিবা? দিয়ান অইয়্যে। অনরা মাতিলে আঁত্তু আরেক্কান হোয়ানি আইবো, দান ন অইবো। দিয়ান অইয়্যে কারণ, ওয়াজা দিয়ান। 3 নম্বরর মাঝে রমজান মাস হদ্দে ইবা দামি বাইন্যে দে। আল্লাহ পাক রব্বুল আলামিনে ফাঁচ্চো রাইত বড় বড়, বছর টিঁয়ার মাঝে ফাঁচ্চো রাইতরে বড় বানাইয়্যে। এর ভিতরে সেরা রাইত লাইলাতুল কদর। যে লাইলাতুল কদররে অচাইরগুয়াত্তুন আরো এই ইবারে এন দামি হইয়্যে, 1000 মাসত্তুন আরো বেহতর এন হইয়্যে। إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر ليلة القدر خير من ألف شهر। এই লাইলাতুল কদর হদ্দে ইবা 1000 মাসত্তুন আরো বেহতর। হেন্দিল্লা উগ্গুয়া রাইত আল্লাহ পাক রব্বুল আলামিনে দিয়ে দে কি মাসত? তইলে রমজান ইবা দামি নয়, কি দামি অইবো আর? 1000 মাসত্তুন আরো বেহতর দে এন উগ্গুয়া রাইত যদি রমজানর ভিতরে থাকে, এন অইলে মাস ইবা দামি নয়, আর হন্নু অইবো? ইয়ানল্লা ইবা দামি। ইয়া তিন্নান ফাইয়্যি নে কারণ? এ রমজান মাস হদ্দে ইবা যহন দামি বইন্যে, দামি অইলে রমজান ইবার মাঝে যে হনো কেউ যদি রমজান ইবারে কদর গরে, মানুষ ইবা দামি বনিবো। আলহামদুলিল্লাহ। রমজানর মাঝে আল্লায়ে কি গরে, উগ্গুয়া হাদিস শুনাই। বুখারী শরীফর রেওয়ায়াত, 1899 নম্বর হাদিস। قال رسول الله صلى الله عليه وسلم: إذا جاء رمضان, যেত্তে নাকি রমজানুল মুবারক, রমজান মাস যেত্তে আইবো, فتحت أبواب الجنة, আল্লাহ পাক রব্বুল আলামিনে জন্নতর দরজারে খুলি দে, সুবহানাল্লাহ। জন্নতর দরজারে কি গরি দে? খুলি দি ফেলে। وغلقت أبواب النار, জাহান্নামর দরজারে আল্লাহ পাক রব্বুল আলামিনে বন্ধ গরি দে। জাহান্নামর দরজা বন্ধ, জন্নতর দরজা খুলা। এবার এডে হত্তে হদ্দে, وصفدت الشياطين। হাদিস ইবারে বউত ডইল্লা গরি আইন্যে বউত জাগাত। وسلسلت الشياطين এনো আছে। এন অইলে শয়তান হদ্দে ইবারে জিয়লত দিয়েরে, শয়তান হদ্দে ইতারে বন্ধ গরিয়েরে রমজান মাসত। হদ্দে হুজুর, যেদুন বুরা হাম আছে ইন গরা দে শয়তানে ফাল্লা, শয়তানে গরা দে না হনে গরা দে? অনরা জুয়াব ন দিবা যে? শয়তানে গরা দে। তো শয়তানরে যদি রমজানত জিয়ল দিয়েলে, এই সুন্দর জুতা শুক্কুবার দিন চুর গরি লই গিয়ে দে। শয়তানরে বন্ধ গরি জহর দরনি। তই সে শুক্কুরবারর টাইমর মাঝে জুতা কা লই যাই ফাইজ্জিতে? নামাজ ফইত্তো আইস্যে দে এডে। শয়তানে গরা হদ্দুন্নি বুরা হাম। এ রমজান মাসত ইয়ারফোন গলা দি সারা রাইত কেনগরি ইতে ফিল্ম চাই ফারের, সারা রাইত কেনগরি গান ফুনি ফারের। রমজান মাস হদ্দে মানে, রমজান মাস হদ্দে, ইবার মাঝে যদি শয়তান ধরা হাইয়ে দে অইলে, বাঁধি আইজ্জে দে অইলে, রমজান মাসত কাল্লা ইতে ছক্কা খেলাই ফারের? গরি ফারের কা? এন এক্কান সুয়াল আইয়ের দে, ইয়ানর জবাব। 11 মাস যিয়ান আছে, আসলে শয়তানে গরা দে ন। 11 মাস ফইয্যন্ত গরি আইস্যে দে অভ্যাস, এক্কান তবিয়ত বনি গিয়ে দে, ইতার এক্কান তবিয়ত। দঁকর চুলা ইতে 11 মাস গরি আইস্যে দে ইয়ান, আদত মোতাবেক ন গরি ন ফারে দে তল্লা, রমজানত আই বাদিও তাত্তু হামাকা ইয়ান গরা ফরে। ইয়ান তইলে শয়তানে গরার দে ন। তার কি বনি গিয়ে দে? আদত বনি গিয়ে দে। 11 মাস গরি গরি আইস্যে তো, আর ন ফারে, ইতে হামাকা ইয়ান গরা ফরে তাত্তু। আইচ্ছা, ইয়ানো ফাইলাম। রমজান মাস যদি এন দামি অ, রমজানর মাঝে আঁরাত্তু কি গরা ফরিবো তইলে ইয়া? গরা ফরিবো দে, এর ভিতরে এক্কান এক্কান হই অনরারে। রমজান মাসর মাঝে 1 নম্বরত রোজা রাকা ফরিবো। গরিবা দিন, গরিবো দিনর হতা হইদ্দি। রমজান মাসর মাঝে 1 নম্বরত রোজা রাকা ফরিবো। রোজা রাকিলে কি সওয়াব অইবো? উগ্গুয়া হাদিস শুনাই। বুখারী শরীফর রেওয়ায়াত। বুখারী শরীফর 38 নম্বর হাদিস। শুধু 38, একদম শুরুত্তু। قال رسول الله صلى الله عليه وسلم: من صام رمضان, যে হনো মাইনষে যদি রমজানর মাঝে রোজা রাকিবো, রমজানত যদি রোজা রাকে দে অইলে, غفر له ما تقدم من ذنبه। রমজানর মাঝে রোজা রাকে দে মানুষ ইবার, ইয়ার আগে যা গুনাহ গইজ্জে, বেগ্গুন আল্লাহ পাকে মাফ গরি দিবো। আলহামদুলিল্লাহর আওয়াজ সব দোয়ানত ফুইন্তো বুলি আই যাইতো ইয়া। এরে দে মানুষ গিয়ে বুলি হই। আলহামদুলিল্লাহ এক্কা গরি ডঁর গরি হঅ চাই যে। ওমা, অনরা তো আছো এডে। দিয়ানও থাইবো, বুঝাইও আইবো যদি মাতিলে। এক্কা গরি জোয়াব দিয়ো যে। তইলে রমজানর মাঝে রোজা রাকিলে আগর গুনা বেগ্গুন মাফ অই যাইবো, রোজা রাকা ফরিবো। 1 নম্বর হাম। 2 নম্বরর মাঝে রমজানত তারাবি ফরা ফরিবো, তারাবি। ফাঁচ ওয়াক্ত ফরজ নমাজ বাদে আল্লাহ পাক রব্বুল আলামিনে মানুষ অলে গুনা মাফ গরিবল্লা, বোনাস হাম যিন আছে ইন গরিবল্লা আলাদা হদিন রমজান মাস দে তাল্লা, ইয়ানর মাঝে সওয়াব বেশি হামাই ফারে ফান। রমজান মাসর মাঝে তারাবি দি। অনরার কি 8 রাহাত ফরো নে 20 রাহাত ফরো? নমাজ সুর হদিন আছে দে, ঢিক্কা ন হনো অনরাইও? চাইয়ো। আষ্ট রাহাত উগ্গা আছে দে, তাহাজ্জুদর হতা হইয়ে দে ইবারে তারাবি টানি, নিজে ফইত্তো মন ন হর এন আছে না, কওমরে গেলা ধুকা দঅ। কওমরে আষ্ট রাহাত বুলি হই ধুকা দেদ্দে, ও তাহাজ্জুদর হাদিস উগ্গা ইয়ত আনি ফিটিং গরি দি, বাদে হদ্দে তারাবি আষ্ট রাহাত। তুই দি নমাজ সুর, 10 রাহাত ফইল্লে কেন দে? গিয়া 10 নিয়ত ফইল্লে কেন দে? আষ্ট রাকাতত আগিয়ে দে শুধু চাইর নিয়ত। হায় হায়, এন ন, 20 রাকাতই 20 রাকাত। সাবেত অইয়ে, এ সম্বন্ধে অনরাত্তু জানা ফইল্লে, সহি উলামা অলত্তু জানি লইবান। 20 রাকাত না আষ্ট রাকাত। মুদাল্লাল অনরে এক্করে বহস গরি দিবো। কেন দে, অয় নে ন নে। তইলে আঁই হইতো চাইদ্দে ন, তারাবি ফরা ফরিবো। তারাবি ফইল্লে কি সওয়াব অইবো? ও, উবা 38, ইবা 37, আর এক্কা উঅরে। বুখারী শরীফর রেওয়ায়ত। قال رسول الله صلى الله عليه وسلم، من قام رمضان, যে হনো কিয়ে রমজান মাসত, রমজানর মাঝে যদি কিয়াম গরিবো, কিয়াম মানি থিয়াইয়রে সলা দুনিয়া ফরন ন। ইয়ান তো কিয়াম মানি من قام رمضان, রমজানর মাঝে যে হনো কিয়ে তারাবি আর কিয়ামুল লাইল, তাহাজ্জুদ, ইন যদি চালু রাকে, তইলে ইবার অদদে غفر له ما تقدم من ذنبه। মানুষ ইবায়ে ইয়ার আগে যেদুন গুনা গইজ্জে, হিন বেগ্গুনরে আল্লাহ পাকে মাফ গরি দি ফেলাইবো। তারাবির মাঝে আঁরার আকাবের অলে শাড়ি শুড়ি রমজান মাসর হিসাব কিতাব বেগ্গুন গরি, যেন্দিলা নাকি হিসাব গরে দে তবলিগি হজরাত অলর। অনরা আমির সাব তারা হইয়ো চাই যে তবলিগর মাঝে একবার সুবহানাল্লাহ ফইল্লে হ কুটি সওয়াব হঅ দে? ডঁর গরি হঅ না যে ইয়ান। এন্দিলা হনো হাদিস উগ্গুয়াত আছে দে ন। তিন্নুয়া চাইরুয়ারে জমা গরিয়রে 49 কুটি বানাইয়ে দে হিসাব গরি। মানি সিরা গরি হনো 49 কুটি সিরা আছে দে ন। বেগ্গুনরে হিসাব গরি হউগ্গুয়া হাদিসরে জমা গরি। মাসালান, আল্লার রাস্তাত আইয়রে হরচ গইল্লে এদুন সওয়াব, আল্লার রাস্তার মাঝে হাইয়ে হাইয়ে কদম মারিলে এদুন সওয়াব, আল্লার রাস্তার মাঝে যদি একদিন এক রাইত সময় হাডাইলে এদুন সওয়াব, আল্লার রাস্তার মাঝে আই বাদে এতদিন ফইয্যন্ত থাকিলে এন্দিলা সওয়াব, হেডে যাইয়রে যদি ঘুম যাইলে এদুন সওয়াব, ইন বেগ্গুনরে জমা গরি টোটাল হিসাব গইজ্জে দে বাইট্টার মাঝে ফুরাই দিয়ে দে কি হয়? 49 কুটি আগি। ঠিক তদ্রূপ রমজান মাসর যিবা তারাবি, ইবার মাঝে বেগ্গুন হিসাব কিতাব গরি উলামায়ে কেরাম অলে বাইর গরেদ্দে উগ্গুয়া সজিদার মাঝে, রমজানর মাঝে তারাবির মাঝে সজিদা হওয়া বেগ্গুনে 4000, হওয়া যে 4000র মাঝে, 4000 সজিদার মাঝে উগ্গুয়া সজিদাত 1500 নেকি। উগ্গুয়া সজিদাত 1500 নেকি। 40,000র মাঝে হদুন, 4000র মাঝে হদুন অইবো হিসাব গরি চঅ গিয়া। আল্লাহু আকবার, 60,000। 60,000 নেকি। আসলে তারাবি ফরি বাদে নেইলি যাইবার সময় মাঝে উগ্গুয়া অনরাত্তু কেন লাগে ন অইবো, আঁত্তু মনে মনে লাগে, ডাইরেক্ট গুনা জীবনর বেগ্গুন মাফ অই গিয়ে লাগে। নিজে নিজে লাগে, শুন শুন, এহসাস অদে। এদুন সজিদা দি বাদে আল্লায় মাফ ন গরিবো দে। এদুন সজিদা দি তারাবি ন ফরি উডে ওয়া ফঁতত গফিল দি, ইতে কিন্তু তারাবি ফরেদ্দে না, মানুষ ইন নেইলিলে মত্তর ইতার উগ্গুয়া নিজে নিজে, ইতে নিজে নিজে সঁড়। মনে মনে ভাবে দে, আঁই তারাবিগান ন ফইল্লাম, ইতারা দেকিলে দেকি না, আঁরে কি হঅ, হন হইবো। শুন নিজে নিজে সঁড়লা। তারাবি ফরি যাদ্দে ইতাত্তু উগ্গুয়া ফুরুতি, খুশি। হন্দিলা খুশি আইয়েদ্দে, আঁই তো হনো দুষী ন, এন অইলে খুশি ন অইবো না? আল্লাহু আকবার। তইলে তারাবি হদ্দে রমজানত ফরা ফরিবো। দিয়ান হতা হই। এক্কান রোজা রাকা, তারাবি ফরা। তারাবি ফরা যিয়ান আছে ইবা হ রাকাত? 20 রাকাত, 20 রাকাত। তা আষ্ট রাকাত হদ্দে ইবা হন্তু আইস্যে দে? ইবা তাহাজ্জুদর হাদিস, এডে আনি ফিটিং গইত্তো চাদে নমাজ সুর অলে। আলবাত্তা, এই আষ্ট রাকাত যিবা হঅর, হিবা যদি রমজানর মাঝে যদি তুঁই তারাবি হইলে, রমজানর বাদে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে রাইতর নমাজ তো আষ্ট রাকাত ফইজ্জে এন হইয়্যে হাদিসত, এন অইলে ইবা তাহাজ্জুদ ফইজ্জিল দে। তাহাজ্জুদর নমাজ আছে যেন আষ্ট রাকাত, তারাবির নমাজ তো হনো আষ্ট রাকাত এন্দিলা নাই। আর যিবা আষ্ট রাকাত হাদিস যিবা হয় ইতারা, হিবা নেলাইয়্যে দিয়ো, আছে দিয়ো, তারাবির বহসত ন, তাহাজ্জুদর বহসত। অত্তুন উগ্গুয়া অনরা বুঝিবা, মাশাফল আছে। গন সিং উগ্গুয়া ন থাকে, ইবা ইবার বহস, ইবা ইবার পার্ট, ইবা ইবার part. Part part আছে দেওয়া, এর ভিতরে তাহাজ্জুদর পার্টর মাঝে বয়ান গইজ্জে দে হাদিস ইবা। তইলে বুঝা যার দে ইবা কিয়র হাদিস? তাহাজ্জুদর হাদিস। এডে আনি নমাজ শুরু গইত্তো মনে হর দে, তইলে এডে বাজাই দি। খাইর কি ন হইয়ুম। হিন হইলে সময় ইন যাইবোই। তইলে রমজান মাসর মাঝে দিয়ান হাম, রোজা রাকা, তারাবি ফরা, দিয়ান ফাইলাম। 3 নম্বরর মাঝে রমজান যিয়ান ফাইয়্যি, ইয়ান অইলদে সদকার মাস। রমজান হদ্দে ইয়ানর মাঝে সদকা হদ্দে ইয়ানরে বাড়াই দিয়া ফরিবো। রমজানর হাম, সদকা গরন, বেশ বেশ। শুধু নিজে হঅন ন। সদকা হদ্দে ইয়ান বাড়াই দিয়া ফরিবো। অনত্তু নিয়ম আছে দে, এক হাফতার মাঝে অনে 500 টিঁয়া, 1000 টিঁয়া সদকা গরো। এন অইলে মানুষ, নেককার মানুষ যিন আছে, ইনত্তু হিসাব গরি গরি সদকা গরো। আর হদিনে বেলা হিসাব গরে, রমজানর মাঝে আরেক্কা বাড়াই দিয়া ফরিবো। দলিল? অদদে বুখারী শরীফর রেওয়ায়ত। বুখারী শরীফর 1902 নম্বর হাদিস। قال رسول الله، كان رسول الله صلى الله عليه وسلم أجود الناس. রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মানুষ অলর ভিতরে আইস্যিল দে মানুষ, বেশি সখী মানুষ। সখী মানুষ মানি গলত আদ্দে সখী আছে দে ইবা ন, ইবা সখী। সখী মানি দানশীল। মানুষ অলরে হাবন, লুয়ন, দন। ইবারে হদ্দে সখী মানুষ। সহিহ ন, সখী। এ সখী হদ্দে ইবা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মানুষ অলর ভিতরে বেশি বড় আইস্যিল। ইয়ালা হদ্দে, وكان رسول الله صلى الله عليه وسلم ما يكون في رمضان أجود ما يكون في رمضان. রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অইন্য মাসর মাঝে মানুষ অলত্তুন আরো বেশি তো সখী সখী, রমজানর মাঝে আরো বেশি সখী আইস্যিল। তইলে বুঝা যাদ্দে রমজানর এলাওয়া, রমজান বাদে, রমজানর বাদে যিনত সাহাওত গইত্তো, রমজানত আই আরো বেশি গইত্তো। হেনত অইলে রমজানর মাঝে রসুলে সাহাওত বাড়াই দিয়ের আর আঁরাত্তুও বাড়াই দিয়া ফরিবো ইনশাআল্লাহ। ফারিম নে ইনশাআল্লাহ? সদকা খায়রাতরে বেশ বেশ গরিয়ুম। 3 নম্বর। 4 নম্বর, রমজান হদ্দে ইবার মাঝে এক্কান আছে এতেকাফ, ইবা রমজানর শুরুত্তু নে শেষত্তু? এতেকাফ কাল্লা শেষত্তু? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শেষত্তু বইস্যিল দে। ও কদর যিবা দামি বানাইয়্যে রমজানরে, ইবা আছে দে এর ভিতরে এতল্লা। অদদে হাদিসর মাঝে আছে। নাসাই শরীফর রেওয়ায়ত। নাসাই শরীফর রেওয়ায়ত 2222 নম্বর হাদিস, বুখারী শরীফর রেওয়ায়ত, 2025। গত বছর গিয়ে দিবা 2025 ননি? 2025। বুখারী শরীফর রেওয়ায়ত 2025 নম্বর হাদিস। এ হাদিসর মাঝে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হর, كان النبي صلى الله عليه وسلم يعتكف في العشر الأواخر من رمضان. রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে রমাদানর আখিরি 10 দিন যিন আছে, হিনর মাঝে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এতেকাফ বইতো। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যদি এতেকাফত বইতো দইলে, তইলে হামাকা 10 দিন ইনর মাঝে কি আছে? হামাকা আছে। এতেকাফ আখিরি 10 দিনর মাঝে বোয়া ফরিবো। তইলে চাইরগান হাম ফাইয়্যি ন আঁরা, আর বেশ ন হইয়ুম। ইয়ার বাদে উগ্গুয়া হাদিসর মাঝে চাইরগান হাম বেশ গইত্তো হইয়্যে এন্দিলা উগ্গুয়া হাদিস শুনাই। তাবরানি শরীফর রেওয়ায়ত। قال رسول الله صلى الله عليه وسلم. হুজুর, তাবরানির ইবা নম্বর কানো হন? এন হই উগ্গুয়া সুয়াল আইবো। তাবরানি ইবা নম্বর হইলেও ন মিলিবো। ওটা সফটওয়্যারত আছে দে ইবা লই। আঁর ইন হঅনর অভ্যাস আছে দে, আঁর গিনত্তু বউত, আলহামদুলিল্লাহ, বেশি মানুষে যোগাযোগ গরি আইস্যে দে আছে। অনর বয়ানত্তুন আঁরা সেটিং গরি ফারি বয়ানরে। মারি মারি চাই, বাস আঁরা বরাবর সেটিং গরি ফারি। আশা গরি অনরাল্লা বুলি ওরে হাছ গরি হোয়া যাদ্দে ন, ভিডিও অলক গাইরাল্লা বুলি হোয়া যাদ্দে। কিয়া ইন লইতো মনে হইলে লই ফারে ফান। তাবরানি শরীফর রেওয়ায়ত। قال رسول الله صلى الله عليه وسلم: استكثروا فيه من أربع خصال. রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, রমজান মাস যিবা আছে, ইবার মাঝে, রমজান মাসর মাঝে তোঁয়ারা চাইরগান হামরে বাড়াই দঅ গই। চাইরগান হামরে বাড়াই দঅ গই মানি ঘরত বাড়াই দিতো হদ্দে ন। বেশ গরি ফেলো গই। ইন তো অইন্য টাইমত গরা ফরে। রমজানর মাঝে বাড়াই দঅ, বেশ গরি গরো। হেডে ভিতরে 1 নম্বরত লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ যিবা আছে জিকির, ইবা তো অনে রমজানর বাদেও গইজ্জো, কিন্তু রমজানর মাঝে লা ইলাহা ইল্লাল্লাহ জিকির ইবারে বাড়াই দো গই। বাড়াই বাড়াই ফরো গই। অনরা আছো না এডে? ও, আছো না নাই ইয়ান এক্কা বুঝি ফারিবান অইলে মাতিও। 1 নম্বরত লা ইলাহা ইল্লাল্লাহরে বাড়াই দো গই। 2 নম্বর, 2 নম্বরর মাঝে আস্তাগফিরুল্লাহ, ইস্তেগফাররে বাড়াই দো গই। 3 নম্বরর মাঝে ওয়ায়াসআলুনাল্লাহাল জান্নাহ। আল্লাহ পাক রব্বুল আলামিনর হাছে রমজান গুরার মাঝে আল্লাহর হাছে জন্নতর ফরিয়াদ গরো গই, জন্নতর সুয়াল গরো গই। আল্লাহত্তু মাগিবা, মাগিবা দে শুধু কি? আল্লাহ জন্নত, হন্নত, তুই দে রমজান মাসত কবুল গরস কদ্দন নে জন্নত, জন্নতর সুয়াল গরো, তিন্নান। 4 নম্বরর মাঝে ওয়া তাআউযাউনা বিহি মিনান নার। আল্লাহর হাছে জাহান্নামত্তুন ফানা চাই, ইনরে বাড়াই দো গই। এ চারিগান হাম ইন তো রমজান বাদে অইন্য মাসত গরা ফরে, কিন্তু রমজান মাসর মাঝে চাইরোয়ানরে আরো বেশি গরা ফরিবো। চারিগান হাম বেশ বেশ গরি সময় আড়া ফরিবো। হাম নাই, আঁডি আঁডি যাইতে ফইজ্জন্ত ইস্তেগফার ফরো, অসুবিধা নাই। আবার এন ন যে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ গুরা ফরা ফরিবো দে ন। লা ইলাহা ইল্লাল্লাহ। এলা ইনর ফজিলত তজিলত আলগ আছে, আঁই ন হইদ্দি। এশমাল, এশমাল গরি গরি হই যার গই দি। ইয়ার বাদে ইস্তেগফার, আস্তাগফিরুল্লাহ রাব্বি মিন কুল্লি যামবিন ওয়া আতুবু ইলাইহি, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, গুরা ন। অনে শুধু ফরিবা দে আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ফরি ন ফারিবা যে? এন্দিলা ন ইয়া, আস্তাগফিরুল্লাহ, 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 ইন ন হাডিবো। ইন এক্কানো ন অইবো। যদি ফারো দে অইলে সহি গরি ইস্তেগফার গুয়া উলামায়ে কেরাম অলত্তুন সহি গরি ফুনি লওয়া ফরিবো। হন্দিল্লা? আস্তাগফিরুল্লাহ। এডে আছে দে উগ্গা গাইন। গাইন ইবারে যদি হনিকিয়ে গাইনর জাগাত এন হ, আস্তাগফিরুল্লাহ। এন যদি হ, কাফ দি হইলে, আস্তাগফিরুল্লাহ মানি আল্লাহ, তোত্তু আঁই গুনা মাফ চাইর, তুই আঁরে গুনা মাফ গরি দে। যদি কাফ দি হদ্দে অইলে তাক তাক, কাফ দি, গাইনর জাগাত যদি কাফ উচ্চারণ গরে, এত্তে অইবো দে আল্লাহ, আঁই তোত্তুন কুফরি চাইর, তুই আঁরে কাফের বানাই দে। হদ্দুর বেশ কম অই গিয়ে দে কেনে? এতাল্লা তো শিকা ফরে। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। এদ্দুর বেশ কম অই গিয়ে দিয়া। কাফ, গাইন, মখরজ হাছা হাছা দে এতাল্লা। হেদ্দুর বেশ কম অই যাগই। হেতাল্লা তো সহি গরি শিকা ফরে। আল্লাহু আকবার কাবীরা। তইলে ইস্তেগফার ফরা মানি এদ্দুর। জন্নতর সুয়াল গরা মানি আল্লাহ, জন্নতর সুয়াল গরিবাল্লা লাম্বা গরি হোয়া ন ফরিবো। শুধুমাত্র আল্লাহর হাছে হোয়া ফরিবো দে আল্লাহ, জন্নতুল ফেরদৌস জন্নত তোর। আল্লাহ, জাহান্নামর সহ্য গরিবার শক্তি নাই, জাহান্নামত্তুন তুই ফানা দে, ইবার জাহান্নামত্তুন ফানা চা দে মাস। এদ্দুর। অনে দোয়া গরিবার সত এ দিন ইয়ান খুঁজিবা, জিকিরর মাঝে যাইয়েরে এ দোয়া জিকিররে বেশ বেশ গরিবা। বাজারত যর, আঁড়ত যর, ফঁতত যর, হালি লেফটিনর ভিতর উদ্দা ন গইজ্জো। বেতাল অইবো। খাইর, তইলে রমজান মাসর মাঝে হাম গরা ফরিবো দে ইয়া চারিগান, ওয়া চারিগান, রমজান মাস কেনে দামি, এদ্দুর ফইজ্জন্ত আঁই অনরারে বয়ান গইজ্জি। এলা ইনত যাইলে গই আর তিন্ন বহস থাই যাইবো। দুসরা নম্বর বহস কি আছিল? রোজা। রোজা হদ্দে ইবার ফজিলত কি? রমজান মাসর মাঝে রোজা যিবা দিয়ে, ইবা কেনগরি ফরজ অইয়ে, হন্তুলতি আইস্যে, হিন বেগ্গুন আল্লাহ পাকে স্পেশালি বয়ান গইজ্জে। কোরআনর মাঝে হনো উগ্গুয়া এবাদত, হনো এক্কান এবাদতর সম্বন্ধে বিস্তারিত নাই। মানি নামাজ কায়েম গরে এদ্দুর আছে দে মেসাল। সবচাইতে বড় এবাদত নামাজ ন নি? নামাজর সম্বন্ধে আল্লায়ে এন হইয়ে দে নাই যে রুকু এতবা দিবা, সইজদা এতবা দিবা, এনগরি গরিবা, ফরি ন ফারর, এন হইলে ইনরে কজা দিবা। বাদে এন ন হ যে উডি ন ফারর, বই ফরিবা, তিয়াই ন ফারর, চিত অই ফরিবা, ইন তিন ন হ কোরআনত। শুধু হইয়ে দে নামাজ কায়েম গরো। কিন্তু রোজার সম্বন্ধে যাই ফুরা এক রুকু। সফরত যাইলে কেন গরিবা? ফামান কানা মিনকুম আলা সাফারিন ফাইদ্দাতুম মিন আইয়ামিন উখার। সফরত যাইলে কেন গরিবা? বিয়ারাম অইলে কেন গরিবা? হতুন অইতে হতুন রাখিবা? ইন বেগ্গুন বিস্তারিত বয়ান গইজ্জে দে শুধু রোজার সম্পর্কে। গুরা এক রুকু লাগাতার। 183 নম্বর আয়াতত্তুন লই গুরা 18 পৃষ্ঠা উদ্দা। লাগাতার বিস্তারিত কেনগরি রাখিবা ইন বয়ান গইজ্জে দে। এন অইলে হুজুর নামাজত্তুন আরো রোজার দাম বেশি নিকি? এন কেল্লা হইলো? আসলে হনো হাদিসত, হনো এক্কান জাগাত, হনো এক্কান এবাদতর সম্বন্ধে আল্লায় এন হইয়ে দে নাইয়া, الصلاة لي، الزكاة لي، الحج لي, এন ধরনর হতা, হনো এবাদতর হতা, নামাজ আঁল্লা, জাকাত আঁল্লা, হজ আঁল্লা, ইন হইয়ে দে হনো ইক্কা নাই। কিন্তু শুধুমাত্র আল্লাহ পাক রব্বুল আলামিনে রোজার সম্বন্ধে হদ্দে, الصوم لي, রোজা আঁল্লা, রোজা রাখে দে আল্লাহ বলে। তইলে ইয়ানত্তুন বুঝা যাদ্দে তইলে রোজার দাম বেশি নিকি? এন বুঝা যাদ্দে আসলে ন। রমাদান মাস যিয়ান হর, ইয়ানর গুরুত্ব দিবাল্লা, ইয়ানর দাম বেশি দে ইয়ান বুঝাইবাল্লা, আল্লাহ পাকে এন্দিলা গরি বিস্তারিত বয়ান গইজ্জে। কিয়া ইন দে ফইত্য দিন্না ফরজ ন। ইয়ান কি? বছরে এক মাস ফরজ। নামাজ হদ্দে ইয়ান ফাঁচ অক্ত ফরজ, এক দিনে 24 ঘন্টাত। উয়ান এক মাস, গুরা বছরর মাঝে এক মাস ফরজ। কালিমা হদ্দে ইবা 24 ঘন্টা ফরজ। জকাত হদ্দে ইবা বছরর মাঝে একবার ফরজ, এডিও নেসাবর মালিক অইলে। যদি হজ, হজ হদ্দে ইবা সারা জীবনত একবার ফরজ, এডিও রাস্তার হরচ থাইলে। তইলে মেইন মুসলমানর আলামত জাহের বাহের ফা যাইবো দে ইয়ান অইলদে নামাজ। ইয়ান কি যে নামাজ অইতে গরিব অওয়া ফরিবো, তোয়ানগর অওয়া ফরিবো, এন হনো শর্ত আছে নে? আর এক্কান আছে দে রোজা, কিন্তু রোজা হদ্দে ইয়ান দাহা ন যা, নামাজ হদ্দে ইয়ান দাহা যা, কলিমায়ও দাহা ন যা, জকাত হদ্দে ইয়ান দাহা যাইলেও তোয়ানগরে দে দে ইয়ান হোয়া যা। এন ন নি, শুধুমাত্র মুসলমানর ফরিচয় থাইবো দে নামাজ। নামাজ ফরে সাক্ষী দি ফারিবা ইবা অইলদে পাক্কা মুসলমান, ইবা মোমেন। مومن و کافر میں گر کچھ ہے تو ہے یہ امتیاز، یعنی مومن ہے نمازی اور کافر بے نماز۔ আঁত্তু এলা ইক্কা যাইতে মনে হর নি, ন যাইয়ুম। ইক্কা আইয়্যে দে। হন্নত? রোজার ইয়ত। রোজা হদ্দে ইবারে আল্লাহ পাক রব্বুল আলামিনে ফইলা শুরুর মাঝে রোজা হদ্দে ইবারে আদত গরাইয়ে, অভ্যাস গরাইয়ে। দাফে দাফে চাইর সুরত গরি, চাইর দাফে গরিয়রে, চাইর দফা গরি আল্লাহ পাকে আদত গরাই, অভ্যাস গরাই, ইয়ার বাদে ফরজ গইজ্জে দে, ডাইরেক্ট 30টা ফরজ ন গরে। ফইলা শুরুর মাঝে রোজা হন্দিলা আছিল, 30টা ফরজ ন অইতে, হাদিসত আছে, বুখারী শরীফর রেওয়ায়ত, আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু আনহুমার রেওয়ায়ত। كان النبي صلى الله عليه وسلم يصوم ثلاثة أيام من كل شهر. রসুল সাল্লাল্লাহু আলাইহি সাল্লাম মাসর মাঝে তিন্না তিন্না, তিন দিন তিন দিন রোজা রাখিতো। ফইত্য মাসর মাঝে তিন্না তিন্না রোজা রাখিতো। হনে? ইয়া রোজা ফরজ অইয়ে নে? ন অইয়ে। রোজা ফরজ ন অইয়ে দে টাইমত তিন্না তিন্না যেত্তে রসুল সাল্লাল্লাহু আলাইহি সাল্লামে রোজা রাখের, সাহাবায়ে কেরাম অলিও রসুলে কেল্লা রাখের বুলি হই, রসুলরে ফলো গরে দে তল্লা। রাখিতো ন হইলেও রসুলর দাহা দাহা সাহাবায়ে কেরাম কেচ্ছুয়ে রাখিতো আর কেচ্ছুয়ে ন রাখিতো। ইবা ফরজ ন, এনে আদত বানাইয়ে দে। মাসে হওয়া? ডঁর গরি হঅ না যে? তিন্না। তিন্না তিন্না রাখের, রাখিতে রাখিতে এনে এনে করে মদিনা হিজরত গরে দে টাইম আইস্যে। এত দিনত আই, অত দে হাদিসত বুখারীর রেওয়ায়ত। قدم النبي صلى الله عليه وسلم المدينة. রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তুন হিজরত গরি যেত্তে মদিনার মাঝে ফোঁইছ্যে, فرأى اليهود, ইহুদি যারা আছে তারারে দেখেদ্দে, تصومه يوم عاشوراء. মুহররমর 10 তারিখ যিবা ইয়াউমে আশুরা আছে, হেদিন ইহুদি অলে রোজা রাখেদ্দে এন্দিল্লা রসুলে দেইক্যে। ইতারা যেদ্দে রোজা রাখেদ্দে দেইক্যে, রসুল আলাইহিস সালাম ফুছার গরেদ্দে, فقال ما هذا؟ রসুল হদ্দে, ইবা কি, তোঁয়ারা ইবা কি গরর? আতিক্কা রোজা উগ্গা রাখর একদিন। এন হইয়ে মাত্তর ইতারা জোয়াব দেদ্দে, قالوا هذا يوم صالح. বেগ্গুনে জোয়াব দেদ্দে, ইয়া রাসূলুল্লাহ, দিন ইবা বেশি আঁরাল্লা বালা দিন, ইবা উগ্গুয়া বেশি বড় দিন, ইবা আঁরাল্লা উগ্গুয়া বালা দিন। হদে কেন দিন? হদে هذا يوم نجى الله بني إسرائيل من عدوهم. আল্লাহ পাক রব্বুল আলামিনে বনি ইসরাইল কওম গুনারে দুশমন যিন ফেরউনর কওম আছে, দুশমন ফেরউনত্তুন নেজাত দিয়ে দে দিন ইয়ান অইলদে ইয়ান। فصامه موسى. এই দিন ইবার মাঝে আল্লায়ে ফেরাউনর জুলুমত্তুন নেজাত দিয়ে দে তল্লা রোজা রাকিতো মুসা আলাইহিস সালামে। মুসায়ে রোজা রাকিতো। তা তইলে ইয়ানল্লা রাকদ্দে তোঁয়ারায়ো। ইতারা হদ্দে, ইয়া রাসূলুল্লাহ, অয়। রসুলে যেত্তে নিকি মুসায়ে রাকিতো, আঁরায়ো রাকিদ্দে। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফোঁয়াতি ফোঁয়াতি হদ্দে, أنا أحق بموسى منكم। তোঁয়ারাত্তুন আরো মুসাল্লা মোহাব্বত আঁত্তু বেশি। মুসা হদ্দে ইবাল্লা, মুসায়ে রাকিতো দে গইত্তো দে আমল ইয়ান তোঁয়ারাত্তুন আরো আঁই গরনর হকদার বেশি। আঁই হকদার বেশি। এন অইলে আঁই কেন রাকিতাম? فصامه। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে রোজা রাইক্যে, وأمر بصيامه। সাহাবায়ে কেরাম বেগ্গুনরে হুকুম দিয়ে দে, ও সাহাবায়ে কেরাম অল, আঁই ইয়াউমে আশুরার রোজা রাকির, ফইত্য মহরমর 10 তারিখর মাঝে রোজা রাকিয়ুম, তোঁয়ারারে আঁই হুকুম দিদ্দে, তোঁয়ারায়ো রোজা রাকো গই। হ্যাঁ, নইলে রসুলে হুকুম দিয়ে দে মানি ফরজ। ইয়াউমে আশুরার রোজা ফরজ আইস্যিল দে। আবার ডাইরেক্ট আইজ্জো রোজা ইন ফরজ নয়, ইয়ার আগর হতা হইদ্দি। ইয়াউমে আশুরার রোজা তইলে ফরজ আইস্যিল, ফরজ রাকো। রসুলে হুকুম গইজ্জে। অ তিন্নরে হুকুম গইজ্জে নে? ন মাতিলে হারে হইতাম, অনরা বুঝন না আর কিন? ইয়ার আগর ইনরে হুকুম গইজ্জে না হনো? ইবারে ডাইরেক্ট হুকুম গরি দে রাকা ফরিবো মজবুরান। ফরজ ইয়াউমে আশুরার রোজা। ইয়ার বাদে ইয়াউমে আশুরার রোজা হঁত্তে দূর গিয়ে গই, ইয়ার ফরে আইয়ের রমজানর রোজা যেত্তে, হাদিসত আছে, রমজানর রোজা যেত্তে ফরজ অইয়ে, তহন ও আশুরার রোজা ইবারে দূর গরি দি, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, তোঁয়ারাত্তু فمن شاء صامه ومن شاء تركه। যদি তোঁয়ারাত্তু মনে হয় রাকো গই নি, মনে হইলে ছাড়ি দো গই, এন হইয়ে মাত্তর নফল অই গিয়ে। কি বনি গিয়ে যে? নফল বনি গিয়ে দুই দাফ। ফইলা শুরুর মাঝে তিন্ন তিন্ন। ইয়ার বাদে উগ্গুয়া ফরজ গইজ্জে। দুইবার অইয়ে নে ইয়া। ইয়ার বাদে তেসরা দফার মাঝে আই রোজারে যেত্তে ফরজ গরি দিয়ে, রোজা ফরজ রাকো গই, এন হই আয়াত নাজিল গইজ্জে। সূরা বাকারা 183 নম্বর আয়াত। আল্লাহ হদ্দে, يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم। আল্লাহ পাক রব্বুল আলামিনে ফরমাদ্দে, ও মুমিন, তোঁয়ারার উঅরে রোজা ফরজ, তোঁয়ারার উঅরে রোজা ফরজ, তোঁয়ারার উঅরে রোজা ফরজ, হন্দিলা ফরজ? كما كتب على الذين من قبلكم। তোঁয়ারার আগে যারা গিয়ে গই, তারার উঅরেও রোজা ফরজ আইস্যিল। রোজা শুধু তোঁয়ারার উঅরে ফরজ গরিদ্দে ন, তোঁয়ারার আগেও রোজা ফরজ আইস্যিল। হত ডইল্লা রোজা আইস্যিল। আল্লাহু আকবার। মরিয়ম আলাইহাস সালাম, ঈসা আলাইহিস সালামরে কুলত লই কওমর হাঁছে যাদ্দে হাঁফি হাঁফি। ইবা হডে ফাইয়স, তত্তু জামাই নাই দে ন নি, এন তেন হইবো, জোরা ফোয়া উগ্গুয়া লইয়স দে, তুই হারাফ মাইয়াফোয়া, এন তেন হইবো। এন হইলে, ও আল্লাহ, আঁই তারারে কি জোয়াব দিয়ুম, ইবার বাপ হডে হইয়ুম, ইন দে তুই দিয়স দে না, আরে ইবা, হেন তেন উগ্গুয়া সোয়াল আছে দে, সূরা মরিয়মত গুরা লাম্বা ঘটনা আছে। হেডে ভিতরে এক্কান জোয়াব দি দিয়ে আল্লাহ হদ্দে, فقولي إني نذرت للرحمن صوما। ও মরিয়ম, ইতারারে যাই হবি দে, আঁই ন মাতার রোজা রাইক্যি। তইলে বুঝা যার দে উগ্গুয়া ন মাতার রোজা রাকিতো। মানি ন মাতন মানি রোজা। ইবা ন মাতনর রোজা আরি। আয়াতত্তু ফুসার গরেদ্দে। আয়াতত্তু বুঝা যার দে। فقولي إني نذرت للرحمن صوما فلن أكلم اليوم إنسيا। আঁই আইজ্জা হতা হই ন ফাইজ্জুম। কিয়া আইজ্জা কি রাইক্যি? ন মাতার রোজা রাইক্যি, কিয়া জোয়াব দে নাই? ইবা হন্তু ফাইয়স হইলে ইতারা দে বিশ্বাস ন গরিবো, ইতারা দে আল্লারে ন মানে। এনদ্দুল ইতারা বিশ্বাস ন গইল্লে ন মাতন বাদে হনো গতি নাই। তইলে রোজা হদ্দে ইবারে আগর জমানাত ফরজ গইজ্জিল দে, এই হিসাবে তোঁয়ারারেও ফরজ গরি। কি আল্লাহ, আল্লাত্তু ওয়াস্তা রাকি লাভ কি? لعلكم تتقون। রোজা হদ্দে ইবারে ফরজ গরি, ওয়াস্তা রাকি বাদে আল্লাত্তু মনশা অইয়ে দে তোঁয়ারারে মুত্তাকি বানন। কি বানন বলে? মুত্তাকি লই রাত দে রোজা লই কি সম্পর্ক? ওয়াস্তা থাকিলে মুত্তাকি যাগো। কি তাল্লুক? কি বুঝাইতো চাদ্দে? মুফাসসিরিনে কেরাম অলে কি সুন্দর গরি তফসির গইজ্জে দে এডে, ভালা গরি হতাগান বুঝাই দিয়ে। আর আঁই আনরে তিন চাইরবার গরি তকরার গরি গরি ফইজ্জি, শুনুন খুশি লাইগ্যে দে। মুতালা গরিবার সময় কয়েকবার গরি মুতালা গইজ্জি। মুফাসসিরিনে কেরাম অলে ফরমাদ্দে, রোজা লইয়রে, তকওয়া লইয়রে কি তাল্লুক? আঁরারে মুত্তাকি বানাইতো চার বুলি হর, ওয়াস্তা রাকি কা মুত্তাকি বানা ফরের? আসলে মা ওয়াস্তা রাকি মুত্তাকি বানন মকসদ ন। রোজা হদ্দে ইয়ান তইলে বুঝা যাদ্দে ওয়াস্তা থাকনর নাম রোজা ন। শুধু ওয়াস্তা থাকিলে রোজা অই যাগই দে ন। রোজা হদ্দে ইয়ান দিনর মাঝে হামবিস্তরি নিজর বিবিয়াইন্দর লই জেমা দে হানা ফিয়া ইনত্তুন রুকি থাকনর নাম রোজা। বিবির সাথে জেমা জায়েজ নে নাজায়েজ? ন মাতিলে আর ন হইয়ুম। আঁই উবার লামিয়ুম বই। বহস উবার লামিয়ুম বই। জেমা ন বুঝো নাকি? হামবিস্তরি হদ্দে ইবা জায়েজ নে নাজায়েজ? নিজর বউর লই হামবিস্তরি জায়েজ ন নি? জায়েজ হাম, ঘরর মাঝে হনিকিয়ে ন থাকি, চাইরোটা হত্তু ডেবাল। শুধুমাত্র বউ জামাই অদত থাকি বাদেও, এন গরি ধরি উদ্দা ন চাদ্দে, এন সুন্দর বউ বাদে, হারাম দে নে নাকি আল্লারে ডরাদ্দে? আল্লার ডরে নয় ন ধরদ্দে? সারাদিন বাজারত দুঁইজ্জে, দুয়ান বেইচ্চে, বেশি হাম গইজ্জে, রুহ ফুয়াই গিয়ই, গলার ফাঁস উদ্দা ফুয়াই যাইতই চার, সেপ উদ্দা গিলানি ন আইয়ের, হেন্দিল্লা তিরাশ লাইগ্গে দে, বরকর ফানি টপ্প টপ্প ঝরেদ্দে ইন, হাই হন না, এনে জায়েজ নে নাজায়েজ? এনে জায়েজ। না হার কা? আল্লারে ডরাদ্দে না হাদ্দে। তইলে হালাল জিনিসরে আল্লার ডরে না হাই ফারন, আল্লার ডরে না হাই ফারন, 1 মাস ট্রেনিং লওয়া ভাই। হালাল জিনিসরে হাইতো ন দি, আল্লার ডরে হাইতো ন দিয়া ভাই, 1 মাস ফান ডরর ট্রেনিং দি, ইয়ার বাদে 11 মাস ফান আল্লার ডরগান দিলত গলিবো। মেইন তইলে মকসদ আল্লার ডরে ন গরন। ইয়ান তইলে আর গোয়ালত যাইয়েরে এক গলস ফানি হাইলে হনিকিয়ে দেখের ন? ন দেখের। ঘরর ভিতরে হনিকিয়া নাই, বউয়া বাদে, হামবিস্তরি অইলে হনিকিয়ে দেখের ন? তো ন কা গরে, শুধু আল্লার ডরে। তইলে এক্কান হালাল জিনিসরে রমজানর মাঝে ন গরা বন, ইবা আল্লার ডরা, আল্লারে ডরা দে ইয়ানর দলিল। রমজানর মাঝে আল্লারে যেইনগরি ডরাইয়ে, ডর ইয়ান 11 মাস ফইয্যন্ত রাখিবল্লা 1 মাস ফইয্যন্ত ট্রেনিং গরাইয়ে। তকওয়া হদ্দে ইয়ান তো হাসিল অইবো দে। আল্লাহু আকবার কাবীরা। তইলে এই যে রমজানর রোজা যিবা হর, ইবারে দাফে দাফে ফরজ গইজ্জে দে, ইয়া রোজা ফরজ অই গিয়ে ইয়া তইলে। কি অই গিয়ে যে? ডঁর গরি হঅ চাই যে? রোজা ফরজ অই গিয়ে। ফরজ অই যাইগই বাদে এডে এক্কান অপশন আছে। আইজ্জো মজবুত ন অইয়ো মানুষ, ইয়ার এক্কান আসানি এক্কান রাইক্কে ভিতর মিক্কা। ইয়ান কি? وعلى الذين يطيقونه فدية طعام مسكين। সূরা বাকারা, 184 নম্বর আয়াত। আল্লাহ পাক রব্বুল আলামিনে রোজা ফরজ গরনর বাদে এডে এক্কান অপশন রা দিয়ে, অপশন ইয়ান অইয়ে দে, যাত্তুন তাকত তাইলেও রাখো গই, তাকত তাই বাদেও তোঁয়াত্তু যদি রাখিতো মনে ন হঅ, উগ্গুয়া উগ্গুয়া রোজার মাঝে উগ্গুয়া উগ্গুয়া মিসকিনরে হানা হবো গই। হেন অইতে বুলি উগ্গুয়া রোজার মাঝে 500 টিঁয়ার দরে দিয়া ফইল্লে উদ্দা ন রাখি তাইতো হন। কিন্তু কিয়ান এনে আয়াত তো আছে দে তেলাওয়াত্তান, হুকুম মনসুখ। মনসুখ মানি ইয়ান নাই, হুকুম আর নাই এহন। নাসেখ মনসুখ উগ্গুয়া আছে আরবির মাঝে, দূর গরি ফেলাইয়ে হুকুম ইয়ানরে, কিন্তু তেলাওয়াত্তান বাকি আছে। হন আয়াতে দূর গইজ্জে? فمن شهد منكم الشهر فليصمه। যে হনো কি রমজান মাস লব ফাইবো, ফাইলে মত্তর রমজান মাস ইবার মাঝে রোজা রাখন্নান ফরজ, ফরজ যেত্তে গরি ফেলাইয়ে, অডা হত্তুন রাখিতো মনে ন অইলে ফিদিয়া দিলে চলিবো, হতা ইয়ান দূর অই গিয়ে গই। তইলে তিন্নুয়া তিন্নুয়া রাখি, উগ্গুয়া ফরজ গরি, ইয়ার ফরে আবার মাঝে হালে অপশন এক্কান রাখি, মনে অইলে রাখো, মনে অইলে ন রাখো, আসানি রাখি, তিন দফা বাদে হদে 1 মাস ফান তাকত রাখিতো মনে হর ন হর, হনো হতা নাই, রাখাই ফরিবো। মরতফুয়া হঅ, মাইয়াফুয়া হঅ। এন হই এক্কুয়ারে লাজেম গরি দিয়ে দে, অভ্যাস বানাই বানাই আইস্যে, নাকি এক্কু ফোঁয়াতি 30 দিয়ে? অভ্যাস বানাই বানাই আইস্যে। আর উগ্গুয়া হাদিস। রোজার সম্পর্কে ফজিলতর সম্বন্ধে হইদ্দে এহন? ন মাতে, ইতারা হই ন ফারে। দুসরা বহস। রোজার ফজিলতর সম্বন্ধে যাই। ইবনে মাজাহ শরীফর রেওয়ায়াত, 1638 নম্বর হাদিস। عن أبي هريرة رضي الله تعالى عنه أنه قال، قال رسول الله صلى الله عليه وسلم، রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, রসুলে হদ্দে, كل عمل ابن آدم يضاعف الحسنة بعشر أمثالها إلى 700 ضعف ما شاء الله। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, বনি আদমর বনি আদমর, ফত্যেক বনি আদমর আমল আল্লাহ পাক রব্বুল আলামিনে 10 অইতে 70 ফইয্যন্ত দে। 10 অইতে হদুন? 10 অইতে 70 ফইয্যন্ত দে, মাশাআল্লাহ, যারে চা তারে। ইয়ান মানি 10 ফইয্যন্ত হনে ফা, 70 ফইয্যন্ত হনে ফা, যে যেদ্দুর ফা, হেদ্দুর আল্লায়ে দে। ইয়ালা হদ্দে, ওয়া ইয়াকুলুল্লাহ, আল্লায়ে ফত্যেক আমলর বনি আদমর এক্কান হামত, ভালা হামত 10 অইতে 70 ফইয্যন্ত দে, যারে যেদ্দুর চায় এদ্দুর দে। কিন্তু আল্লাহ হদ্দে, ওয়া ইয়াকুলুল্লাহ, এহন আল্লাহ হদ্দে কি? ইল্লাস সাওম। মগর রোজা হদ্দে ইয়ানর বদলা শুধু 10 অইতে 70 এদ্দুর ন। রোজা হদ্দে ইয়ানর বদলা আলগ। কিয়া হদ্দে ইয়ান আলগ? ফাইন্নাহু লি ওয়া আনা আজজি বিহি। ফয়লা শুরুত হই ফেলাইলাম দোয়া। ফাইন্নাহু লি, রোজা হদ্দে ইয়ান আল্লার, ওয়া আনা আজজি বিহি। রোজা হদ্দে ইয়ানর বদলায়ও আঁই নিজে দিয়ুম দে। রোজা হদ্দে ইয়ান আল্লার। তো নমাজ আল্লাল্লা ন নাকি? নমাজ আল্লাল্লা অয় নে ন ইয়ান এদ্দুর ইয়াকিনি ন। হয়তো এন অইত ফারে, সওয়া আজুল্লুম বুড়ো অই গিয়ে দে নমাজ ন ফরিবো, অই থাকে দে, ইয়ান হইবো বুলি ফরত অইত ফারে। অথবা আইজ্জো বিয়া শাদি ন গরো, উগ্গুয়া বউ উদ্দা ন দিবো, মাইনষে ইতে নমাজ দোয়া উদ্দা ন ফরে এন হই, ইয়ান অইত ফারে। অথবা ঘরর মাঝে যের ফোয়া উগ্গুয়া বিয়া দিবার অইয়ে, অনে নমাজ দোয়া ন ফরো দে অইলে অনর যের ফোয়া মাইনষর ইক্কা হোর উদ্দা দি ন ফারিবা, ইয়ান অইত ফারে। হনক্কান অইত ফারে। অথবা আঁই মৌলভী সাব, মৌলভী বলে নমাজ উদ্দা ন ফরোয়া, এন হইবো বলে আঁই নমাজ ফরি দে অইত ফারে। অইত ফারে। ফত্যেক আমলর মাঝে আল্লাহ দাহা বাদে মানুষ দাহান, রিয়া হদ্দে ইয়ান হামাকা এডে লকাই আছে। মাইনষরে দাহাইবল্লা গরনান সম্ভব, কিন্তু রোজা হদ্দে ইয়ান মাইনষরে দাহাইবল্লা সম্ভব ন। কিয়া? ইয়ান তো ভিতরে গলিয়রে দাহাই ফারে গই। হনিকিয়ে ন দেহে ফান গরি হাই ন ফারে নে? হাই ফারে। এন্দিলা ফল হনো আছে নে? সারা দিন আল্লার মাইনষরে দাহাইবল্লা ওয়াইচ্ছা থাইবো? ন থাইবো দে ননি? রোজা হদ্দে ইয়ান শুধু আল্লাল্লা। আল্লাহ ফানির ভিতরে আছে, ডুব মারি ফানি ন হদ্দে ইয়ান আল্লাল্লা। আল্লাল্লা ন হদ্দে ননি? এতাল্লা রোজা হদ্দে ইয়ান শুধু আল্লাল্লা। ইয়ার বাদে হর হাদিস আইজ্জো ন ফুরা। ইয়াদাউ শাহওয়াতাহু ওয়া তাআমাহু মিন আজলি। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, আল্লাহ হদ্দে বলে, বন্দায়ে হানা দে জেমা গরা, নিজর মনর চাহিদা যিয়ান আছে ইয়ান ফুরা ন গরদ্দে, শুধু আঁল্লা বলি। আঁল্লা বলি ননি ফুরা ন গরদ্দে, ছাড়ি দিয়ে দে। ইয়াদাউ শাহওয়াতাহু ওয়া তাআমাহু মিন আজলি। আঁল্লা বলি। এলা হদ্দে আরেক্কান ফজিলত বয়ান গরি ফেলের ফাঁতি ফাঁতি। লিসসাইমি ফারহাতান। রোজাদারল্লা বলি দুইয়ান টাইম বেশি খুশির টাইম। রোজাদারল্লা বলি দুইয়ান টাইম বেশি। অনরা ন বুঝর, আঁত্তু মনে গম ন লার। রোজাদারল্লা বলি দুইয়ান টাইম, আরেক্কি বড় গরি হই, খুশির টাইম, দুইয়ান টাইম। লিসসাইমি ফারহাতান, ফারহাতুন ইনদা ফিতরিহি। রোজাদার হদ্দে ইবাত্তু এক্কান খুশির টাইম অইয়ে দে, ইফতারর টাইমত। হন টাইমত? আর বাজুকিয়ে ইনদা ফিতরিহি মানি ঈদর দিনে হই, ঈদুল ফিতরর দিন, এদিন খুশির টাইম। আর হদিনে হদ্দে ন, ইফতারর টাইম, ইনদা ফিতরিহি মানি ইফতারর টাইম। এন হইয়ে দিয়ে আছে। কিন্তু দিনই মিক্কা সহি। ইফতারর টাইমত খুশি, সারা দিন রোজা ন রাকে, যারা রোজা ন রাকে, তারা ইফতারি মুনতু লই এনে বলি হনো খুশি লাইবো নে? ন লাইবো দে ননি? যদি রোজা রাইক্কে দে অইলে মুনতুন ইফতারি, ফিয়াজুর খুশবু উডের, জিলাপির খুশবু উডের, অডা হত্তুন টি শরবত মারের দে, লেমুর রস গালের দে, কেন খুশবু উডের। কিন্তু বন্দায়ে এনগুরি ন ধরের দে, আল্লায়ে ফরিস্তা অলর লই ফখর গরে। হাইবো দে উগ্গুয়া খুশিয়া, ইবা উগ্গুয়া খুশি আলগ। ইনদা ফিতরিহি। ওয়া ফারহাতুন ইনদা লিকাই রাব্বিহি। আর উগ্গুয়া খুশি বন্দা যেত্তে নাকি আল্লার লই মুলাকাত গরিবো কিয়ামতর ময়দানত, হেদিন উগ্গুয়া আলগ খুশি। তইলে এক খুশি হউয়া অইয়ে? দুয়া, ইফতারর টাইম হ অথবা ঈদর দিন হ, এডা হত্তু আইয়েরে ডাইরেক্ট আল্লার লই মুলাকাত গরার টাইম যিবা আছে, ইবার মাঝে রোজাদার খুশি। ইয়া হদ্দে, ওয়ালা খুলুফু ফামিস সায়েম আতইয়াবু ইনদাল্লাহি মির রিহিল মিস্ক। সারাদিন রোজা রাখি, ফেডর মাঝে হাইল্লা ফেড্ডিয়ান গ্যাস যিন আছে হেন্তুন 20,000 বার মিসওয়াক মাইল্লেও, ফেড ইবাত্তুন মুচরি তুচরি গালত্তু হামাকা গন্ধ আইয়ে, গন্ধ ইবা আল্লার হাঁছে আল্লাহর হাঁছে মশক আম্বরত্তুন আরো বেশি খুশবু। আলহামদুলিল্লাহ। আল্লাহর হাঁছে এন খুশবু ইবা। তইলে যেদুন মিসওয়াক মারিবো মারক গই, তারফরেও হামাকা রোজাদারত্তু ইবা আইয়ে কা, আইয়ে দে ইবা তইলে ফেডর ভিতরত্তু আইয়ে দে, গালত্তু আইয়ে দে ন। ইবা ফেডর হাইল্লা ফেডটা আইলে এন্দিলা আইবো দে। আর রোজা মানি তো আঁরা আল্লাহ দিলে এন্দিলা বানাই ফেলাই দে, গায়রে রমজানত্তুন আরো ডঁর ডঁর বেশ গরি হাই, সারা দিন ন হাইবো দে তল্লা বলে হাই উইন মারে ফান গরি ফেলাই ফেডরে। ফেডর মাঝে উইন মারি ফারে দে চিনো নে? নগদ ননি মারে দে উইন। ইবা ফেডত মারি ফারিবো এন্দিলা হাই। হেন অইলে রোজা রাখি লাভ আছে না? রমজানর মাঝে অনত্তুন, রমজানর মাঝে রোজা রাখা ফরের দে ইল্লত কি? ইল্লত ইয়ান ফাআ ন যাইবো। অনত্তু উয়াস্সা উগ্গা থাকা ফরিবো তো। অইন্য দিনত, অইন্য টাইমর মাঝে যেন্দিলা স্বাভাবিক হায়, এভাবে হা ফরিবো। খাইর হোক, তই রমজান হদ্দে ইবার, রোজা হদ্দে ইবার ফজিলতর সম্বন্ধে আর উগ্গা হাদিস, তাবরানি শরীফর রেওয়ায়ত। الصيام والقرآن يشفعان للعبد يوم القيامة। রমজানর রোজা হদ্দে ইবায়ে আর উগ্গা কুরআনে, রোজা দে কুরআনে দিয়ান জিনিসে আল্লাহর হাঁছে বন্দাল্লা বুলি সুপারিশ গরিবো। আল্লাহর হাঁছে বন্দাল্লা সুপারিশ গরিবো দে রোজায়ে কুরআনে। তইলে রমজানর মাঝে কুরআন তেলাওয়াত বাড়াই দঅ, কুরআনে সুপারিশ গরিবো। রোজা হদ্দে ইয়ানে অটোমেটিক রাখো, রোজা হদ্দে ইয়ানে অনল্লা সুপারিশ গরিবো। আলহামদুলিল্লাহ। আর উগ্গা হাদিস, বুখারী শরীফর রেওয়ায়ত, 1904 নম্বর হাদিস। এই হাদিসর মাঝে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান গরের। সরি, বুখারী শরীফর 1896 নম্বর হাদিস। এই হাদিসর মাঝে কি হচ্ছে? قال رسول الله صلى الله عليه وسلم، إن في الجنة بابا, জন্নতর মাঝে এক্কান দরজা আছে, يقال له الريان। এই জন্নতর দরজা ইয়ানর নাম, আলগ এক্কান নাম, ইয়ানর নাম রাইয়ান। কি নাম? ফোয়াইন সোয়াইন অইলে মাত্তর রাইয়ান নাম রাখিবা। জন্নতর দরজা রোজাদার অক্কলে দিয়ান দরজার নাম। আর উগ্গা রিদওয়ান, রাইয়ান, রাইহান, আদনান, আফনান, এন্দিলা নামই রাখি ন ফারে, বল্টু মল্টু হদি রাখি বই থাকে। আশ্চর্য ব্যাপার, কে সুন্দর সুন্দর নাম। গত হাইল্লা বাজারত গিয়ে দে ফালা, ওরা হত্তু 10 টিকা কাম ফাড়া দে, ইবা হদ্দে আঁর তুলে দু, বাত্তু লই দিবো, আঁই দেহাই দি দে, বেডা হদ্দে, হালা বদো, আঁই দে তুই বারে দেইক্কো নাকি? হালা বদো হইডা মারে দে বাজারত ডাইরেক্ট কি ফিসিরি লাগের বা আছি। আস্তাগফিরুল্লাহ আল-আযীম। তো, কি হই দিয়া ফরাই কি? রাইয়ান। يقال له الريان। এই জন্নতর দরজা ইয়ানর নাম রাইয়ান। يدخل فيه الصائمون। এই দরজা ইয়ানত্তু গলিবো দে শুধু রোজাদার। হন্তারা গলিবো দে যে? শুধু রোজাদার। لا يدخل أحد منه غيرهم। এই জন্নতর দরজা ইয়ানত্তুন হনো উগ্গা ব্যক্তি হনো আমল গরইয়া দরজা ইয়ান বাই গলা ন যাইবো, গলি ন ফারিবো। হনোদিনও ন ফারিবো। তই ন কা ফাইত্তো, ফোঁয়াতি ইতারার ফোঁয়াতি গলিবো দেরি। فإذا دخلوا أغلق। যদি যেঁত্তে ইতারা রোজাদার অল, যেঁত্তে গইল্লা অই যাইবো, ফোঁয়াতি ফোঁয়াতি দরজা ইয়ান বন্ধ গরি দিয়া যাইবো। রোজাদার গইল্লা অই যাইলে মাত্তর দরজা ইয়ান কি গরি ফেলাইবো? ক্লিয়ার, বন্ধ গরি ফেলাইবো। আর গলা ন যাইবো। আল্লাহু আকবার। তইলে রমজানর রোজা রাখইল্লা বুলি আলাদা এক্কান লাভ, ফজিলত, ইয়ান আলাদা এক্কান, স্পেশালি এক্কান দরজা আছে ইরা, জন্নতর দরজা। আঁরাত্তু ইয়ান গলিতো মনে হদ্দে অইলে রোজা রাখা ফরিবো ইনশাআল্লাহ। এক্কা গরি ডঁর গরি হই না, ইনশাআল্লাহ রাখা, এই রোজা রাখা ফরিবো। রোজা রাখিলে বাস ইয়ানত্তু গলি ফাইজ্জুম। বুখারী শরীফর রেওয়ায়ত। 1904 নম্বর হাদিস, ফইলা হইতো চাইলাম দে ইবা। এ হাদিসর মাঝে আরেক্কান বয়ান গরের। রোজা হদ্দে ইবা বলে কি চ? والصيام جنة، والصيام جنة من النار। রোজা হদ্দে ইয়ান জাহান্নামত্তুন বাঁচে দে এক্কান ঢাল। ঢাল এক্কান এস্তেমাল গরে দে যুদ্ধর ময়দানত, তীর আইলে সঁলিবল্লা, ইয়ানরে ঢাল হঅ দে, জুন্না। সিয়াম, রোজা যিয়ান হঅর ইয়ান জাহান্নামত্তু বাঁচে দে এক্কান ঢাল। আর হাদিসর মাঝে আছে দে, ما لم يخرقها। শর্ত আছে দে, যতদিন ফইয্যন্ত ঢাল ইয়ানরে ফাড়ি ন ফেলো, ঢাল ইয়ান যদি ফাড়ি ফেলাইয়ো দে অইলে, আর ইয়ানে জাহান্নামত্তু বাঁচাইবো নে? ফাড়া মানি, ফাড়া মানি ফরে বুঝাইয়ুম, হেফাজত গরা উগ্গা সময় আছে দে। রোজারে কেনগরি হেফাজত গরিবা, রমজানরে কেনগরি হেফাজত গরিবা আছে দে, এডে আইলে বহস ইবা চলিবো। রমজান হদ্দে ইবা, রোজা হদ্দে ইবা, উগ্গা রোজাদারল্লা, রোজা হদ্দে ইবা জাহান্নামত্তুন ঢাল বনিবো। ঢাল বনিবো দে হঁত্তে, যেতদিন ফইয্যন্ত রোজা ইবারে ফাড়ি ন ফেলা। রোজা ফাড়ি ফেলন মানি, তইলে ইবায়ে ঢাল ফাড়ি ফেলাইয়ে, জাহান্নামত্তু আর বাঁচন সম্ভব ন। রোজা যিয়ানে বাঁচাইতো জাহান্নামত্তুন, ইয়ানে আর বাঁচাইতো ন। তো ফাড়ে হন্দিলা গরি, রোজা রাকে দে কি লই? গালে নে নাকে হায়? গালে হায়। ভাঙে দে কি লই? অ দে গালে ভাঙিবো দে, ইফতার গরিবো দে ন নি? সারাদিন যে টাইমর মাঝে গালে ভাঙিবো, ভাঙিবার আগত্তুন অনে যদি হাকিকতন ন ভাঙিলেও, গিবত গরি, গাইল দি, মুখত্তুন মিছা হতা হই, অথবা বুরা ভালা মুখত্তুন এলাই নেলাই, চোগে বুরা ভালা চাই চাই, রোজার ঢাল বইনতো দে ঢাল ইয়ানরে তুঁই ফাড়ি ফেলর। ফাড়ি যার গই দিয়া। তো হুজুর, ফাড়া ইন they যেডে এডে নাডি ফারে ফাল্লা, আঁরা উডে ন বাইতাম দে হেডে উগ্গুয়া নাডি ফাল্লা ফুলে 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 কি দিতো? কি দিতো দে? ফুতিন হঅ দে নি নরে? ফুতিন দি দিয়রে নাডিতো। নাডি ফারে, নাডিলে আর ফানি গলিবো নে? অনে রোজা হদ্দে ইবা যদি গিবত গরি গরি, অথবা মিছা হতা হই হই, চোগে যদি বুরা ভালা চাই চাই, হেন্দিল্লা রোজারে যদি ফাড়ি ফেলাইয়ো দে অইলে, রোজা রাকিবা দিন বেগ্গুন ন গরা ফরে দিন গরি গরি রোজা ফাড়ি ফেলাইয়ো দে অইলে, অসুবিধা নাই, ফাড়া হিনরে নাডিবারও সুরত আছে। নাডার সুরত কি? সদকায়ে ফিতরা। কি ফিতরা আছে? ফুটিন দিয়ে দে, ফুটিন অইয়ে দে সদকায়ে ফিতরা। ও ঈদর টাইমর মাঝে আইয়রে ঈদর যাইবার আগত্তুন সদকা ফিতরা আদায় গইত্তে অইয়ে দে, ইন ফুটিন। ইন দিয়রে রোজার ঢাল আছিল দে ভাঙি ফেলাইয়ে দে, ফাড়ি ফেলাইয়ে দে, নাডি দঅ। খাইর। তইলে রোজা হদ্দে ইবার ঢাল বনিবো, যেতদিন আঁরা ইয়ানরে হেফাজত গরি। আর উগ্গুয়া হাদিস শুনাই, নাসাই শরীফর রেওয়ায়ত, 2222, চাইরগুয়া দুই অইলে 2222 নম্বর হাদিস। এ হাদিসত রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবার হাঁছে, রসুলর হাঁছে যাই, উগ্গুয়া সাহাবা, আবি উমামা, عن أبي أمامة رضي الله تعالى عنه، أتيت النبي صلى الله عليه وسلم فقال: مرني بأمر يدخلني الجنة. ইয়া রাসূলুল্লাহ, আঁরে এক্কান এন জিনিসর হুকুম গরো না, যে হাম্মান আঁই গইল্লে জন্নতর মাঝে যাই ফাইজ্জুম, জন্নত ফাইদে এন্দিল্লা এক্কান আঁরে হুকুম অনে দঅ না। এন হইয়ে মাত্তর, فقال رسول الله صلى الله عليه وسلم: عليك بالصوم. রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, রোজা রাকা হদ্দে ইয়ানরে তুই লাজেম গরি ল গই। তইলে জন্নতত যাইতে লাজেম গরি লইতে হইয়ে দে কিয়রে? রোজারে। রোজা রাকিলে জন্নত। আল্লাহু আকবার কাবীরা। এক মাস, 11 মাস হাইয়ে দে ন নি? এক মাস। হ্যাঁ, ইয়ান যদি ন রাকিলে, লাম্বা হাদিস দে হিসাবে আঁই রোহিঙ্গা ভাষার মাঝে অনরে এদ্দুর বুঝাই দি। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মেরাজত লই গিয়ে দে এডে হন হন গুনার আজাব কি কি বেগ্গুন দেহাইয়ে। হারে? রসুলরে। হেডে এগ্গুয়া মানুষ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দেইক্কে দে আচানক এই আতর গুস্ত আছে দিয়া ভাইয়ারার, ইন লইয়রে ওয়া গরিয়রে লটকাই বাঁধি এজ্জে দে উগ্গুয়া মানুষ লব ফাই। গালর উজু চাইয়ের আর চাদ্দে গালর হাঁছা দিয়ান আছে, হাঁছা ইয়ান এদ্দুর ছিরি এডে আছে। হাঁছাত্তুন রক্ত ঝরের। রসুলে দেকি বাদে হদ্দে, "ما هؤلاء يا جبريل؟" এ জিবরিল ভাই, ই হন, এন্দিল্লা বিশ্রী গরি আজাবত দে ই হন? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফুয়াতে ফুয়াতে জিবরাইলে ফরমাদ্দে, ইয়া রাসূলুল্লাহ, ইন অইলদে অনর উম্মত যারা নাকি রোজা ন রাকিতো, রোজা ন রাকি বাদে সারাদিন কম্বলর আরগুয়ালা আরগুয়ালা হাইতো, ঘরর ভিতরে কুতাই কুতাই হাইতো, বারে বেশ গরি সেপ ফেলাইতো, মাইনষর মনতু রোজাদার কুয়ালাইতো, কম্বল জাফা দি হাইলে মাত্তর আল্লায় ন দেকে নিকি এডে? মাইনষর মনতু বাঁচর ইরি, রোজা হদ্দে ইবা তো আল্লাহল্লা রাকে দে, মাইনষল্লা রাকে দে ন। আল্লাহু আকবার। এন্দিল্লা আজাব যদি হাইতো মনে হঅ, শেষ। আর উগ্গুয়া হাদিসত আছে, কিয়ামতর দিন গামর দইজ্জা আঁচুরিবো, এনতে ন হুনো নে অনরা? গামর দইজ্জা আঁচুরিলে এদিন ফানির তিরা ন লাইবো দে ন নিজে? হ্যাঁ? অনরা আছো নে, সাইড দে আঁই উল্টা গরি সুয়াল গরি। কিয়ামতর দিন ফানির তিরা ন লাইবো দে ন নি? কিয়ামতর দিন ফানির তিরা লাইবো দে, হেদিন ন লাইবো রোজাদার, আলহামদুলিল্লাহ। রোজাদার যদি ফাইল্লে নফলিয়া নফলিয়া রোজা যদি রাকি ফারো, এ কিয়ামতর দিন অবশ্যই আল্লাহ পাকে এই কিয়ামতর যিয়ান আতশ, যিয়ান নাকি তিরাশ আছে, ইয়ানত্তুন আল্লাহ পাকে হেফাজত গরিবো, আলহামদুলিল্লাহ। তইলে রোজা হদ্দে ইবার ফজিলত এতটুক অনরারে বয়ান গইল্লাম। ইয়ার ফরে আছে দে আর দুয়া বহস, ইফতার, ইয়ার বাদে রমজানর হেফাজত, রোজার হেফাজত। রমজান আদ্দে রোজার দিন উয়ানর হেফাজত এক বহস, ইফতার ইয়া এক বহস। এহন আব্বার চাইতো গেলে আঁত্তু সময় আছে দে 35 মিনিট বা 40 মিনিট। আর উগ্গা বহস যিবা দিয়ে হিবা তাই যার গই দে অইলে উতারা হনো অশান্তি অইবো নি? আঁত্তু দে হামাকা ইবা বয়ান গরা ফরিবো ফাল্লা, অনরা মশওয়ারা দঅ। কেন হঅ যে? আঁই কিন্তু হনোদিন দুয়া মওজুর উঅরে বয়ান ন গরি। ইয়ান আঁর নেজাম ন। আঁই এক মওজু লই গলি, এক মওজু লই নেইলি, ইয়ান আঁর অভ্যাস। কিন্তু আঁরে ইক্কা যাইতে হদ্দুর দে, আঁই ইক্কা যাইবাল্লা তাই গরি ন ফারির ফাম্মাল্লার। তারফরিও এফতারর সম্বন্ধে আর দুই লফজ আনি কই দিই না বাজি। কেন গো? এফতার, এফতার, এফতার। আঁরা তো এফতার হামাকা হাইয়ুম। এফতারর মাঝে কি হা ফরে হঅ চাই? ফানি হা ফরে। আর কি গরা ফরে হঅ চাই? হ্যাঁ? জুত গরি হা। আল্লাহু আকবার। এফতার কুতাই কুতাই গেলা হর বাজি। শুধুমাত্র এক্কা গরি ফানি হাই, দুয়া খেজুরর দানা হাই, নমাজ সাম ফরি, ইয়ার বাদে বইয়ো না জুত গরি হাইবল্লা। ইয়া হাইতে হাইতে উন্তু নমাজ সাম শেষ গরি ফেলে। আর বউত কিয়ে নমাজর আগত্তু সুঁড়াইও টানি আই। ও বাজি রে, বাজি অল, আল্লার ওয়াস্তে, সারাদিন রোজা রাখি ফাইজ্জো, সারাদিন ওয়াজ সাতাই ফাইজ্জো দননি। এত্তুন এতকালাইন গরি সই দিয়ে। আবার এফতারর মাঝে, এফতার হদ্দিবা হন্দিলা গরিবো, তরাতরি হাইবো নাকি লেট গরি হাইবো? হদে এক্কা গরি লেট গরি হাইয়ে না। এতুন তাই ফাইজ্জে এক্কা গরি তাই ন ফারির বউত কিয়ান হওয়া। এন ননি? না হাডিবো। হাদিসর মাঝে আছে, আস-সিলসিলাতুস সহিহা, হাদিসর কিতাব। 2223, 2233, 2223 নম্বর হাদিস। এ হাদিসত, আস-সিলসিলাতুস সহিহা, এ হাদিসর মাঝে আরো অইন্য হাদিসত আছে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, "বাক্কিরুল ইফতার", ইফতার হদ্দিয়ানরে তোঁয়ারা জলদি গরিবা। আরেক আয়াত, আরেক হাদিসর মাঝে আছে, "আজ্জিলুল ইফতার", ইফতার হদ্দিয়ানরে তোঁয়ারা জলদি গরিবা। "ওয়া আখিরুস সুহুর", সেহরি হানা, যিয়ান ফোঁয়াইত্তা হানা আছে, ইয়ানরে তাখির গরিবা। ও মা, ইয়া 3টা বাজলে তুই বুজুর্গ গিয়ে তো বলে, হাই, এডে তাহাজ্জুদ ফরের। 3টা বাজলে তুই কা হর? ইমাম সাবে আজান দিবার আগত্তু আগত্তু বন্ধ গরিবা দে। তারফরিও দগো চুলা 10 মিনিট আনিক যাইলে গিয়ে আর ন হইয়ুম আঁই। এফতারর, সাহারির মাইকর মাঝে যিবা এলান গরে, এলান, এলান, আঁরা হাইবল্লা, আদ্দে লইবল্লা কোশিশ গরিয়ুম। ফারিয়ুম তো ইনশাআল্লাহ। কুরআনর মাঝে স্পষ্ট, "ওয়া আতিম্মুস সিয়ামা ইলাল লাইল", রাইত ফইয্যন্ত হাডাইতো হইয়ে দে। রাইত গইল্লে বাস, তোঁয়ারা ইফতার গরো। ইয়ার বাদে এন্তু হতুন হাইবো ইয়ানো বয়ান গরি দি, "হাত্তা ইয়াতাবায়্যানা লাকুমুল খাইতুল আবইয়াদ মিনাল আসওয়াদ।" লম্বা গরি বয়ান গইজ্জে বিস্তারিত। এতল্লা রোজা হদ্দিয়ানর এক্কান হক আছে। ইফতারর টাইম যিবা আছে, হিবার মাঝে ফিঁয়াজু হঁসড়াত, বাদে জিলাপি হঁসড়াত, বাজার গরাত, ইনর মাঝে আঁরা সময় হারাই ফেলাই। আল্লার ওয়াস্তে টাইমিয়ান বেশি দামি। বেশি দামি হইলে এন দামি দে, এ টাইমর মাঝে যদি হনিকিয়ে দোয়া গরে, হনো দোয়া রদ নাই, আলহামদুলিল্লাহ। দলিল হাদিসত আছে। বুখারী শরীফর 2526, 2526, মানে 2526, 2526, 2526। এ হাদিসত রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান গরের। قال رسول الله صلى الله عليه وسلم: لا ترد دعوتهم، لا ترد ثلاثة لا ترد دعوتهم. তিন কিসিম মাইনষর দোয়া আল্লাহ পাকে হনোদিন বেক ন দে, ফিরাই ন দে, হামাকা কবুল গরে। 1 নম্বর, 1 নম্বর, আল ইমামুল আদিল, সহি বিচার গরিয়া বাদশা। শুধু বাদশা ন, মাঝিয়ে সহি বিচার গরে, মাঝির দোয়া 24 ঘন্টা কবুল। হেড মাঝিয়ে 24 ঘন্টা সহি বিচার গরেদ্দে অইলে শুধু রোজার টাইমর মাঝে ন, হিবায়ে যদি বছরটিয়া দোয়া গরে, যিয়ান গরে ইয়ান কবুল। কিন্তু শর্ত আছে দে, ইবাত্তু কি অওয়া ফরিবো? সহি আদেল অওয়া ফরিবো। 5000 টিঁয়া দিলে চুলা গরি দিদ্দে, ওই গরিবরে চুলাত গলা দিলে ন। চুলা গরি দিদ্দে হইয়েরে 5000 টিঁয়া দিয়েরে আর তো অঙ্গর ভাই ওবারে চুলাত গলা দিলে ইবার দোয়া কবুল অইবো না? হাদিসত আছে দে, আল ইমামুল আদিল। সহি ইনসাফ গরিয়া অওয়া ফরিবো। তো ইবার দোয়া কবুল। আল ইমামুল আদিল, আর উগ্গা হদ্দে ওয়াসসাইমু হিনা ইউফতির। আর উগ্গা রোজাদার, যিবায়ে নাকি ইফতারর টাইমত আল্লার হাঁছে দোয়া গরিবো। অ বাজি, দোয়ার টাইম, যে টাইমর মাঝে আল্লায়ে দোয়া রদ ন গরে বুলি হর, হে টাইমর মাঝে ইফতারি লই মারামারি দি, ইফতারর টাইমত কেন হইজ্জা হই ন ফারি শুনছুন। হইজ্জা এতুন অতো দে, উইতাত্তু দিনভর ওয়াজ সাতা, ইতি দিনভর ওয়াজ সা। গাল ন চলে দে, আত চালাই ফেলে দে। ইতুনর মাঝে হইজ্জা দে দে ন, ইতুনর মাঝে দোয়া গরে দে। হদ্দে হুজুর, আঁর লই হইজ্জা বাজাইলে, আঁই রোজা রাইক্যি, আঁর লই হইজ্জা বাজাইলে কেন অইবো? হাদিস ইবা ফুনাইয়ুম। এন গইত্তে কিন্তু হনো ইনত যাইবো না বাজি। খাইর অক, হামাকা হইয়ুম ইনশাআল্লাহ। কেন ন বুঝম? অ, তুই তাদের মাইনষত্তু গুস্সা বেশি হ। আসলে তুই তাদের মাইনষত্তু গুস্সা অইতো। ইতাত্তু গাল ন চলে তো, তুত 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 হইতে হইতে আত চালাই ফেলে দে, হঁত্তে গাল চলের। তো গাল ন চলের দে এতলা কি চলাই ফেলে দে? এতলা মাইনষে হদে এক্কুয়ারে এক কথাত হই ফেলে দে, হদে তুতাদে মাইনষত্তু গুস্সা বেশি। গুস্সা বেশি দে ন, গাল ন চলে দে এতলা আঁর চলাই ফেলে দে। ইবার গুস্সা বেশি মানে ইবার মেজাজ আর ডইল্যা বানাইয়ে নি কিয়ল্লা? তো কি হইয়ে দে ফারা গিয়ে? ও, এফতার হদ্দে ইবারে, এফতারর টাইমর মাঝে যদি দোয়া গরে, আল্লায়ে দোয়া কবুল গরে। 3 নম্বরর মাঝে ওয়া দাওয়াতুল মাজলুম। মজলুমে যদি আল্লার হাঁছে দোয়া গরেদ্দে অইলে, যিবা মজলুম, ইবার দোয়া হনে কবুল গরে? আল্লার নাম্মান ডঁর গরি হঅ না যে। আঁরা মজলুম নে? আঁরা যদি রুজাও রাকি, এডে হত্তু মজলুম অই, আত তুলি মারো না আল্লারে ডাক। আল্লাহ, আঁই মজলুমও নি, রুজাদারও। আঁই রুজাদারও নি, আঁই মজলুমও। তুই আঁর দোয়া কবুল ন গইল্লে আর হারগান গরিবি হঅ। কি কি দিবি দে তুই, আর রমজান গুরা মাহ দি ফেলা। মানে রমজান টিঁয়া মাগি বাদে টুফি খুলিয়েরে 11 মাস দুঁরি ফারিবা এন গদ্দে নে? ন, রমজানর মাঝে ইবা ট্রেনিং লওয়া ফরেদ্দে অনত্তু। ইয়া যদি শুধু আল্লাল্লা হাছ গরি যদি রমজানত গরি ফাইজ্জে দে অইলে, রমজানর গান ট্রেনিং সহি কবুল অইয়ে দে এন অইলে, ইবা 11 মাসও তো ঠিক থাইবো। হামাকা 11 মাস ইয়ানর মাঝে সহি থাইবো। তইলে বুঝি ফারিবো দে আঁর রমজানর গান ট্রেনিং সহি অইয়ে। যদি ঈদর দিন বিহিন্না ফজরর লতি লই, টুফি টাফি সুন্দর গরি ঈদর নমাজ ফরি যাই খুলি এজ্জে দে ইয়ান তুলতি, আসসালামু আলাইকুম হই বিদায় দি গিয়ে দে। ইয়া বাদে যদি আর মসজিদ ন গলে বা ভালা হামত ন আইয়ে, 11 মাস গুরা হনো চঅরি উদ্দা ন গরে রমজানর মাহে এবাদত গইজ্জে দে বেচারা। 11 মাস গুরা ইয়ান যদি ছুটকাই গরি ফারেদ্দে অইলে বুঝা যাদ্দে ইবার রমজানর জিনিস ইন কবুল ন অয়। সহি ন অয়। সহি অইতো বুলি আল্লায়ে ট্রেনিং লইয়ে দে এক মাস ইয়ানত। হামাক্কা ইবাত্তু 11 মাস ইন সহি অওয়া ফইত্তো। আঁর হতাগান বুঝি ফাইজ্জে নে যে অনরারে? তইলে রমজান নান এখলাসর সাথে আল্লার হাঁছে অওয়া ফরিবো, গরা ফরিবো। আচ্ছা, 2 নম্বর রুজার হতা, গিয়া এফতারর হতা। ইয়ার বাদে এফতারর টাইমত, শুধু এফতারর টাইম ইয়ানর মাঝে হদুন মাইনষরে জাহান্নামত্তু আজাদ গরে দে সহজে ইয়া, উগ্গুয়া হাদিসত। ইবনে মাজাহ শরীফর 1643 নম্বর হাদিস। قال رسول الله عن جابر رضي الله تعالى عنه أنه قال: قال رسول الله صلى الله عليه وسلم: إن لله عند كل فطر عتقاء. আল্লাহ পাক রব্বুল আলামিনে ফইত্তো ইফতারির ওয়াক্তর মাঝে ফইত্তো দিন মানুষ অলরে, বেশি বেশি মানুষ অলরে জাহান্নামত্তুন আজাদ গরি দে। জাহান্নামত্তুন কি গরি দে? আজাদ গরি দে। وذلك في كل ليلة. শুধু ইফতারর ওয়াক্তত ন, রাতিয়া ফুঁয়াইত্তার টাইমত অনে হানা হাইতো অইলেও উডিবা, ন অইলেও উডিবা। ভাত হাইবল্লা তো অইলেও মুখ ধুইয়ো, ন অইলেও মুখ ধুইয়ো। তিয়াই যদি দুই রাহাত নামাজ ফরি, দুয়া চোগর ফানির ফুডা ফেলাই ফারদ্দে অইলে, ইয়ানে কামিয়াব, ইয়ান লইয়রে আল্লাহ পাকে হাজার হাজার জাহান্নামত্তুন আজাদ গরে দে এর ভিতরত্তুন আঁই আদ্দে অনেও একজন বনিয়ো। আল্লারে হই ন ফারিবা, আল্লাহ, তুই ননি রমজানর মাঝে হাজার হাজার মাইনষরে জাহান্নামত্তুন আজাদ গরস হদ্দে, হেডে ভিতরত্তুন আঁরে এক্কা গরস না। হই ন ফারিবা? মাগি জানলে হাঁদে দে হইন্দে কি ফা? মাগি জানা ফরিবো, আল্লাত্তু মাগি জানা ফরে। এনে মাগি ন জানি ভুতর নাম ধাইলে ন অইবো। মাগিবা। আল্লাহু আকবার। না, ঠিক আছে। তো কি হইয়ে দে ফারাই কি? দোয়া, দোয়া হদ্দে ইবা গরা ফরিবো, 3 দিনর দোয়া কবুল গরে, এতুনর মাঝে আল্লাহ পাকে জাহান্নামত্তুন বেশি বেশি মানুষ অলরে আজাদ গরে, আলহামদুলিল্লাহ। তো রোজার হেফাজতর সম্বন্ধে দুই শব্দ হই ফেলাই, 2 মিনিটত। রমজান হদ্দে ইবার রমজানরে হেফাজত গরা, দোয়ানর মাঝে ছক্কা খেলাই খেলাই, হয়তো হনো হাম নাই they game খেলাই দে ভাই, কেন গইজ্জুম? হনো হাম নাই they game খেলস তুই? গেম ন খেলাই, ইয়ার বাদে তুই যদি কোরআন তেলাওয়াত গইত্যা, কোরআন তেলাওয়াত গইত্যা মন ন হর, ঘুম যাইতা, ঘুম যাইতো মন ন হর, আঁইট্টা, আঁইট্টা মন ন হর, এনে বই বন্ধু বান্ধব গফিতা, তো বেহতর অইতো। তুই এডে সুন্দর সময় হাডাইবল্লা বলে, হদে দুই গেম খেলাইলে গুরা জুরত অই যাগই। রমজান হেফাজত গরেদ্দে। মর বাজি অল, মর ভাইয়াইন, এবাদতর টাইম যিয়ান আছে, ইয়ান আঁরা বিলকুল বন্ধ গরি ফেলাইয়ুম। আসলে ইন বন্ধ গরি ফেলা দে ননি রমজান আইলে। বেশিরভাগ মানুষ গম অই যাগই দে, শয়তান বন্ধ দে তল্লা। উগ্গুয়া জুয়াখুর মদখুর ফইয্যন্ত গম অই যাগই, রমজান গুরা এক মাস আনি গইলেও। ইতাত্তু আদত ন বনে দে অইলে এরি। তইলে রমজান হদ্দে ইয়ানরে হেফাজতর তরিকা কি? এ সম্বন্ধে গাইল দিলে কেন গইজ্জুম, আঁরে গাইল দিলে আঁই কেন গইত্তাম, ন মাতিতাম নে এঙ্গর দোয়া, এ সম্বন্ধে উগ্গুয়া হাদিস শুনাই দি তইলে শুধু বাইট্টা গরি। আল্লাহু আকবার। হাদিস 1904 নম্বর হাদিস। قال رسول الله صلى الله عليه وسلم, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, من كان صوم يوم أحدكم فلا يرفث ولا يصخب। তোঁয়ারার ভিতরত্তু হনিকিয়ে যদি রোজাদার অইয়ো দে অইলে, রোজা রাইক্কো দে অইলে, হেত্তে তোঁয়ারা হারাপ হতা দে হারাপ হাম তোঁয়ারা ন গরিবা। যদি হনিকিয়ে গরে, فإن سابه, যদি হনিকিয়ে তোঁয়ারে গাইল দের দে অইলে, অথবা তোঁয়ার লই যদি হইজ্জা বাজাইতো চার দে অইলে, فليقل, হেত্তে তুঁই হইবা দে, إني امرؤ صائم। অ ভাই, তুঁই আঁরে গাইল দর ইরি, আঁই রোজাদার। এন হই দিবা। আঁই রোজাদার, এদ্দুর যদি হই ফারো দে অইলে, হয়তো ইতার গাইল উদ্দা বন্ধ অইত ফারে। রসুলর হাদিসর মাঝে বরকত আছে তো, আমল ইয়ান গরি চাইবান। হাদিসত আছে দে স্পষ্ট, তোঁয়ারাত্তু যদি হনিকে গাইল টাইল দের, হনিকে যদি হইজ্জা বাজাইতো চার ফুঁজি, হেন অদ্দে অইলে অনে কি হঅ? আঁই রোজাদার। إني امرؤ صائم, আঁই রোজাদার। ভাই, বেশি বেশি রোজাদার এন্দিলা আছে ইয়া। তাবরানি শরীফর রেওয়ায়ত। قال رسول الله صلى الله عليه وسلم: كم من صائم ليس له من صيامه إلا الظمأ। বেশি বেশি রোজাদার এন এন আছে, যে রোজাদারে শুধুমাত্র ওয়াইস্যা থাকাগান বাদে তাল্লা আর কিচ্ছু নাই। শুধু ওয়াইস্যা থাইক্যে দে ইয়ান আছে দে, আর কিচ্ছু নাই। এন্দিলা বেশি রোজাদার আছে। মৌলভী সুলাইমানে হদ্দে না নাকি নবীয়ে হইয়্যে দে? وكم من قائم ليس له من قيامه إلا السهر। আর হদিন এন এন বেশি বেশি তাহাজ্জুদ গুজার আছে, নামাজ ফরইয়া আছে, যারা নাকি এনে সারা রাইত এনে উরগুমা থাকাগান বাদে তাল্লা আর কিচ্ছু নাই। উরগুমা থাইক্যে দে ইয়ান আছে দে। এন্দিল্লা বেশি আছে। তইলে বুঝা যাদ্দে রোজাদার বেশি আছে, যারাত্তু শুধু ওয়াইস্যা থাকাগান বাদে আর কিচ্ছু নাই। এন বুঝা যাদ্দে মানে তইলে রোজাইয়ো সোয়াব বরবাদ দি ফেলে দে হদিন হাম আছে। ইন কি? জুয়া খেলা, গান ফুনা, বদনজরি, হারাপ হাম গরা, মিছা হতা হওয়া, গিবত গরা ইত্যাদি। যেদুন আল্লার হুকুম, আল্লাহ মানা গইজ্জে দে জিনিস আছে, মুনহিয়াত। ইনত্তু যদি ন বাঁচে, তইলে হিনর দ্বারা রোজার সোয়াব নষ্ট। ফরজ সান আদা অই যাইবো। ফরজ সান আদা অইবো, কিন্তু রাখিলে ওদিন সোয়াব ফাইতা দে, সোয়াব ইন কি অই যাইবো? নষ্ট অই যাইবো। তইলে অনর ওয়াইস্যা থাকাগান বাদে অনল্লা আর কিচ্ছু নাই। আঁই বাইট্টা গরি হই দি দি, প্রত্যেক আলগ আলগ তফসিল ন হই। আর উগ্গা হাদিস মনত ফরেদ্দে, কেন গইত্তাম গেজা। আর উগ্গা হাদিসত হদ্দে, من لم يدع قول الزور والعمل به, যে হনো কিয়ে যদি মুখত্তুন মিছা হতা ছাড়ি ন ফারে, গিবত যদি ছাড়ি ন ফারে, হেত্তে রসুল ইসলামে ফরমাদ্দে, فليس لله حاجة أن يدع طعامه وشرابه। হদে হিবাত্তুন, হিবাল্লা ওয়াইস্যা থাকন আর দে তিরাইস্যা থাকন, আল্লাত্তু হনো দরকার নাই। যেনে কি মিছা হতা, গিবত ইত্যাদি আরো যিন বুরা আমল আছে, জুয়া খেলা, গান হুনা, রোজা রাখি বাদে ইন যদি ফেলাই ন ফারেদ্দে অইলে, হিবার ওয়াইস্যা থাকার দরকার নাই, আল্লায়ে হদ্দে। فليس لله حاجة بأن يدع طعامه وشرابه। ইবার ন হাই থাকা দে, ন ফি থাকা অন্নান, আল্লাত্তু হনো জরুরত নাই। তুন তুন ওয়াইস্যা থাকর। এন হদ্দিয়া। তইলে বুঝা যাদ্দে আঁরাত্তুন রমজানরে হেফাজত গইত্তে, ইন বেগ্গুনরে কন্ট্রোল গরা ফরিবো। ফারিয়ুম তো ইনশাআল্লাহ? আল্লাহ পাকে আঁরা বেগ্গুনরে এন গইত্তে গইত্তে হদ্দে চাইরবান হই ফেলাই। রমজানর চাইরগান হতা, চাইরগুয়া বহস অনরারে গইল্লাম মুখতসর গরি, গইত্তো চাইলে তো বেশি। আল্লাহ পাকে এই চাইরগুয়া বহস ইনরে সামনে রাখি, ইন বেগ্গুন মজিন আমল গরিবাল্লা আল্লাহ পাকে বেগ্গুনরে তৌফিক নসিব ফরমক। ইয়ার বাদে আর উগ্গুয়া আয়াত ফইজ্জি দি বাদ যাই। আয়াত তো ফইজ্জি দে আঁই সূরা নেসা 34 নম্বর আয়াত। এই আয়াতর মাঝে আল্লাহ পাকে ফরমার, واللاتي تخافون نشوزهن فعظوهن واهجروهن في المضاجع واضربوهن। এই আয়াতর তফসিরল্লা লামিবার আগত্তু আঁই অনরে সিঙ্গেল জিনিস সান বুঝাই। আঁরা বিয়া শাদি গইজ্জি দে শান্তি ফাইবাল্লা ন নি? ন মাতো কো? কিয়ল্লা গইজ্জি হইদ্দে ন ফারবাল্লা? শান্তি ফাইবাল্লা গইজ্জি দে। শান্তি যখন ন ফাইর, দুখ যখন ফাইর, তইলে হন্নর মাঝে রং, হন্নর মাঝে ভুল আছে দে, ইয়ান আঁত্তু আতাই ফেঁড়াই ধরা ফরিবো। কি আঁর ভুল, নাকি ফুতুনির মার ভুল? হার ভুল, কেনগরি ধইত্তাম, অতকা ন ফাইর। হেন অইলে একজনত্তু একজনরে চিনা ফইত্তো, একজনরে একজনে ন চিনে, বউয়ে জামাই ন চিনে, জামাইয়ে বউ ন চিনে। চিনি তো ইবা মকবুল আহমদর জিরি, এন্দিলা চিনা ন। হিবা বউ মানি কি, হিবারে কেনগরি হেফাজত গরা ফইত্তো, হিবারে হন্দিলা বেবহার গরা ফইত্তো, হিবারে কি কি হোয়া ফইত্তো, হিবারে কি কি গরা ফইত্তো, ইন যদি আঁই ন জানি দে অইলে তইলে বউ ন চিনি। গোলাম মদর জিদি ইয়ান চিনিলে ন অইবো। হিবা কি অনর ঘরর মাঝে আইয়েরে বাট বাড়ন, মরিচ বাড়ন, ইয়ান নিকি ইবার হাম? অনে ইবারে শুধু গোলামর নান ব্যবহার গরন, ইয়ান নিকি হাম? আর ইবায় অনরে কিন গরিবো, ইয়ান ইবায় ন জানে। এতাল্লা মাইয়াফুয়া হদে ইবাত্তুন হমাজ কম আল্লাহ ওয়াদ্দে জামাইওয়া চিনে দে, নামাজ সাম ফরি ফারে দে, হেদ্দুর এলম অলিও জরুরি। ইয়ারা হয় দে, আল্লাহ দিলে আঁর ফুয়ায়ে তিন হতম কোরআন শরীফ ফইজ্জে, তিন হতম কোরআন শরীফ ফইজ্জে কেন অইয়ে? তিন হতম অই গিয়ে নিকি? তিন হতম কোরআন ফইজ্জে মানে এদ্দুর বলে বেশি ফরি ফেলাইয়ে, কোরআন ফইজ্জে মাইয়াফুয়া। তিন হতম ইন ফইজ্জে দে সূরা ফাতিহা অদ্দো শুদ্ধ গরি ন আইয়ে। তে তিন হতম ইনে হাস ন অইবো। হ্যাঁ, জানন নান ফরজ হদ্দুর। যেদ্দুরে আল্লাহ চিনে, রসুল চিনে, ফুলসেরাত চিনে, ফাঁচ ওয়াক্ত নামাজ সান এবাদত্তান সহি গরি গরি জানে, এদ্দুর এলম হামাকা জরুরি। ফরজ। ইয়ান আঁই ন শিকাই। ইয়ান যদি জাইনতো, হামাকা ইবায় জামাই চিনিতো। আর মরতফুয়ায়ে যদি জাইনতো, হামাকা বউ চিনিতো। শরীয়তর মাঝে আহকাম কি আছে দিন জাইনতো। তইলে আঁই ইয়ান বুঝাইতো চাই, শান্তি লাগইজ্জে দে অইলে, শান্তি ফাইতে মেইন 1 নম্বরর শর্ত আছে দে, অনে শান্তি ফাদে এন্দিলা মাইয়াফুয়া দে ঘরত ন আনো। শান্তি ফাদে মাইয়াফুয়া হন্নুয়া? বুখারী শরীফর রেওয়ায়ত, 5090 নম্বর হাদিস। قال رسول الله صلى الله عليه وسلم: تنكح المرأة لأربع، لمالها ولجمالها ولحسبها ولدينها، فاظفر بذات الدين. রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, দুনিয়ার মাঝে স্বাভাবিকভাবে ফারা ফারা ছাতি হাঁদত লই দুঁরের দে মানুষ, বউ তোয়ার দে মানুষ, চাইর কিসিম্মা মানুষ দুঁরের। হ কিসিম্মা মানুষ দুঁরের? নম্বর 1, 1 নম্বর উগ্গা দুঁরের দে, লিমালিহা, আঁই গরিব মানুষ, আঁর ফুয়া মাজুর, কেনগরি চলিবো, এলমও নাই। এক্কান ডঁর মিক্কা বটগাছ ধরি দি বুলি হয়, বিদেশর মাঝে ভাই হউয়া আছে, অথবা ইবা ইঞ্জুত তিঞ্জুত চরি গরি স্বর্ণ হদুন জমা গইজ্জে, ইন তুয়াইতাই, এন্দিল্লা উগ্গা ডঁর মাইনষর ঝি বিয়া গরিবল্লা তুয়া। অনে তইলে এন্দিলা গইজ্জো নে, হেন তইলে শান্তির আশা গরা ন ফরিবো। শান্তি ফুরাই গিয়ে শেষ। তইলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, মাইনষে স্বাভাবিকভাবে বিয়া গরে দে চাইর কিসিম চাই, এর ভিতরে 1 নম্বরত বিয়া গরে দে মাল চাই, শুধু মাল, আগাগোড়াত্তু মাল তোয়া। শুধু টিয়া ফইসা আছে নে, আঁই তো হাইল্লা বিন্না মরি যাইয়ুম বই, আঁর ফুয়াত্তু শান্তি ফা ফরিবো। অথবা নিজে তোয়ার দে কেন হই, অবাজি ইয়ান কেম্বো, মরতফুয়াল্লা হনো হাম নাই। ইবায় হনো মিক্কা চরি বরি গইজ্জিল নে, আগে গরি জমা তমা গইজ্জে নে, বিদেশত কেচ্ছু আছে নে, ইন তিন তুয়াইতাই বাদে মকসদ কি? আঁই দোয়ানত বই বই ছক্কা খেলাইয়ুম, ইবায় ভলান্টিয়াররে ফানি হাবাইবো। এন্দিলা গরি তোয়ার দে। এন অইলে ইবায় শান্তি দিবো? হনোদিনও ন দিবো। তইলে মাল তুয়াই বিয়া গরে দে ইবায় শান্তি ন দিবো। ইবার দিবো ন দিবো ফরাই। এদ্দে এনে রসুলে হদ্দে, চাইর কিসিম্মা মাইয়াফুয়াইন মাইনষে তুয়া দে বিয়া গরিবল্লা, হের ভিতরে 1 নম্বর মাল চাই বিয়া গরে, মাল তোয়ার দে। 2 নম্বরর মাঝে ওয়ালি জামালিহা, সুন্দর চাই বিয়া গরে, ফারা ফারা তোয়ার দিয়ে দে, উগ্গা সুন্দর চাই বউ চাইয়ং। আগাগোড়া কি তোয়ার? সুন্দর তোয়ার। তো সুন্দর ইবা যদি 3 নম্বর ন, মালয়েশিয়া একবার যাই আব্বার ফিরি আইস্যি। মগবাগির এডে বউত বউত বছর তাগিল গই। এন অইলে ফইজ্জন্ত ইবা ন চার, কি তোয়ার দে শুধু? লাল টুটুক্কি অইলে অইয়ে। এন অইলে অইয়ে, দূর কাফি। ইবা যদি বেপরদা অক গই, ফথে ফথে দুঁরক গই, মনে হইলে তিন ফুয়া ন, 10 ফুয়ার মা অক গই, শুধুমাত্র কি অইলে অইয়ে? সুন্দর তোয়ার দে এন্দিলা উগ্গা মাইয়াফুয়া তোয়ার। হইয়া? মাল চাই, সুন্দর চাই, ইয়ার বাদে হদ্দে, ওয়ালি হাসাবিহা, গুষ্টি চাই, হদ্দে মাঝির ঝির ফুয়া অইলে অইয়ে, আঁই হনোদিন সাইড মাঝি অইলে বনি ফাইজ্জুম। মুতেন সাবর ঝি অইলে অইয়ে, হনোদিন আঁরে গন্ডা মারিবল্লা অইলে রাখিবো, অথবা আঁরে ননে ফলনা বড় রফিকর জামাই, নাতি জামাই হইবল্লা, হেঙ্গরিয়রে গুষ্টি চাই বিয়া গরে। হ কিসিম অইয়ে? 4 নম্বরর মাঝে হদ্দে ওয়ালি দিনিহা, শুধুমাত্র দিন চাই, দিন্নান তোয়ার দে, অবা, উগ্গা দিনদার চাই মাইয়াফুয়া চাইয়ো, এন হই আগাগোড়া দিন তোয়ার। দিন তোয়ার দে এন্দিলা উগ্গা মাইয়াফুয়া আছে। এহন চাইর কিসিম্মা মাইয়াফুয়াইন, ইক্কা চইয়া। এডে চাইরগুয়া ননি অল? এডে চাইরগুয়া ননি? মাল চাই, সুন্দর চাই, গুষ্টি চাই, এডে হত্তুন? দিন চাই। হওয়ান অইয়ে? আঁই এডে কিন্তু সিরা গরি রাইক্কি চাইয়ো। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, মাল আছে দিন নাই ন হাডিবো, সুন্দর আছে দিন নাই ন হাডিবো। এডা হত্তুন চেয়ারম্যান ন, বড় রফিক ন, জমিদারর ঝি, দিন নাই, ন হাডিবো। এ তিনিয়ান নাই, শুধু দিন আছে। মালও নাই, সুন্দরও ন, গুষ্টিও নাই, শুধুমাত্র কি আছে? দিন আছে, ইবা হাডিবো। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, فاظفر بذات الدين। শুধু দিন আছে দে অইলে, ইবারে তুমি বিয়া গরো গই, تربت يداك। শান্তি ফাইতো মনে হদ্দে না, ইবা কা ন গরো। শান্তি ফাইতো মনে হদ্দে এরি, ন মানের দে এরি, বেয়াদবি গরদ্দে এরি, বেয়াদবি গরদ্দে ইবা কা ন। হদ্দে হুজুর, এনে আগে জানি কি বুজুর্গ গিল গই তো ইবা। বুজুর্গ মানি, ও আল্লাহ, ফিস্সা ফন্নান অই যাগই। বিয়া গইল্লে বুঝা যা দে এরি কেছু। ইবা বুজুর্গ আইস্যিল, আঁই ইবারে চিনি ন ফারি দে, তুই আঁর দুষ নিকি? তই অনর দুষ কান অইতো, অনরে হন্দিলা গরি গইত্তো হইল দে, চাইয়রে হন্দিলা গরি গইত্তো হইল দে, ইয়ান অত হাদিসত আছে। ইবায়ও বয়ান গরি। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিসত ন হদে হতা নাই। ইবনে মাজাহ শরীফর রেওয়ায়ত, 1859 নম্বর হাদিস। قال رسول الله صلى الله عليه وسلم: لا تزوجوا النساء لحسنهن। এ দুনিয়ার উম্মত, চাইয়ো, চাইয়ো, মাইয়াফুয়ারে শুধু সুন্দর চাই বিয়া ন গইজ্জো। কিয়া? فعسى حسنهن أن يرضيهن. فعسى حسنهن أن يرضيهن. সৌন্দর্য চাই, শুধু সুন্দরগান আছে, অডা হত্তুন দিন নাই, হেন্দিলা উগ্গা বিয়া গইজ্জো দে অইলে হেত্তে ইবায়ে তোঁয়ারে লই ফখর গরিবো। ঘুরি ঘুরি কি হইবো? মানে তুঁই সুন্দর তোয়াই রাইন্ন দে, তুঁই দে হালা, তুঁই ইবার লাইক্কা উদ্দা ন, তোঁয়ারে দেখিলে উগ্গা ইয়ার ডইল্লা, কিন্তু তুঁই তোয়াইয়ো দে সুন্দর উগ্গা, সুন্দর চাই উগ্গা তোঁয়ার মা বাফে আনিও দিয়ে, তুঁই কিন্তু হালা এন হইলে অনত্তু দিনত তিনবার তিনবার সরি ম্যাডাম হওয়া ফরিবো ইবারে। কিয়াল্লা? ইবা সুন্দর দে, কিন্তু ইবাত্তু দিন নাই। সুন্দর চাইয়ো দে শুধু। রসুলে মানা গরেদ্দে স্পষ্ট। এই বান্দা, এ উম্মত, চাইয়ো, শুধু সুন্দর চাই বিয়া ন গইজ্জো, দিন নাই ন গরিবা। যদি শুধু সুন্দর চাই আইন্ন, দিন ন থাদ্দে অইলে তুঁই যেদ্দুর অইবা গই, হামাকা তোঁয়ারে ফখর গরিবো ইবা। হিংসা গরিবো, হেকারত গরিবো। চাচ্চে না, তুই হালাইয়ারে হনে লইতো দে, মা বাবা বালা জুরি দিয়ে দে লইয়ুম দে হইবো। ইয়ার বাদে হদ্দে, ولا تزوجوهن لأموالهن। শুধু মাল চাইয়রে মাইয়াফুয়াইন্তরে বিয়া ন গইজ্জো। কিয়া? فعسى أموالهن أن تطغيهن। যদি শুধু মাল চাই বিয়া গরদ্দে অইলে, হেত্তে তোঁয়ার লই মাইয়াফুয়ায়ে নাফরমানি গরিবো, হতা ন মানিবো। মাল চাই গইজ্জো দে এতল্লা, কিবা ডঁর মাইনষর ঝি। তুঁই উগ্গা গরিব মাইনষর ফুয়া, অডা হারে চলদ্দে কানুনি, নাকিস বিড়ি হদ্দে উদ্দা 8 টিঁয়া। আর হই ফারিবো নে কিছু? কিয়া ইয়ান হইবো দে হনে, যাত্তু দিন নাই। দিন নাই দে মাইয়াফুয়া ইবা হইবো দে। তুই ইবারে দে শুধু মাল চাই আইন্ন দে, দিন দে ন তোয়। হেন দে অইলে ইবা তো হামাকা ইয়ান হইবার হতা। ইবা হইবো হামাকা। তত্তু চাই যদি আনন আছিল তো। আচ্ছা। তো হন্না গরিবো? হন্না গরিবো হাদিস ইবাত হই দের দে। ولكن تزوجوهن على الدين। এ উম্মত, তোঁয়াত্তু যদি বিয়া গরা ফরেদ্দে অইলে যাই চঅ গই, যিবা নিকি দিনর উঅরে শুধুমাত্র দিন আছে, যিবাত্তুন শুধু শরীয়ত আছে, দিন আছে, হেন্দিল্লা উগ্গা মাইয়াফুয়া তুঁই বিয়া গরো গই। দিন আছে দে, শরীয়ত আছে দে, হেন্দিল্লা উগ্গা মাইয়াফুয়া বিয়া গরো গই। হদ্দে ইবা দে সুসুইক্কা হালাইয়ো, ইবা মাইনষর ঘরর গরনিয়ো, মরিচ বাড়নিয়ো, ইবা দে সুসুইক্কা হালা মানি দিন থাইলে কি অইবো? বাজি, দাঁত তাঁত এদ্দুর লাম্বা, মুখখান এদ্দুর লাম্বা, সুসুইক্কা হালা, এন্দিলা গইত্তাম। হালা অইলে উদ্দা, ইয়াল্লা রসুলে হর। খিয়াল গরি ফুইন্নো দে হাদিস। ولأمة خرماء سوداء। তিন্নান হতা হইয়ে। ولأمة, যদি মাইয়াফুয়া ইবা মাইনষর ঘরর গরনি অইলে, এহন বান্দি হইতো দে এরিয়া, এহন আঁরা হইলে মাইনষর ঘরর গরনি, মাইনষর ইক্কা গরনি গরে দে এন্দিলা মাইয়াফুয়া। ولأمة, বাদে হদ্দে خرماء। খরমা মানি নাক কাডা, নাক কাডা মানি শুধু নাক কাডা ন, নাক কাডা যেন আইব, গার শরীরর মাঝে যদি যে হনো মিক্কা আইব থাকে, ধরো হান হাডা, আত হাডা, ঠেং ভাঙা, মানি চোখ কানা, ইন বেগ্গুন আইব। কিন্তু হাদিসর মাঝে হইয়ে দে শুধু কি হাডাগান? অনরা আঁরে বেজাল গরদ্দিয়া। হাদিসর মাঝে হইয়ে দে শুধু নাক কাডাগান। নাক কাডাগান হইয়ে দে মানি এক্কান হই কুল মুরাদ। গার মাঝে যে হনো জাগাত অসুবিধা আইব যদি থাকে দে অইলেও, মাইনষর ঘরর গরনি, নাক কাডানি, হবা নাই? ولأمة خرماء, এলা হদ্দে سوداء। সুসুইক্কা হালুনি, তিনিয়ান হইয়্যে উগ্গুয়ারে। মাইনষর ঘরর গরনি, নাক কাডানি, নাক কাডানি মানি হানানি অক, আঁধানি অক, যিয়ান অক, যে হনো এক্কান আইব আছে ইবাত্তু। মাইনষর ঘরর গরনি, এডা হত্তুন চোখ কানানি, নাক কাডানি, এডা হত্তু হদ্দে সুসুক্কা হালনি, ذات دين أفضل। রসুল আলাইহিস সালামে ফরমাদ্দে, শান্তি ফাইতো মনে হন্নে, তইলে হিবাই তোঁয়াল্লা বেশি বেহতর। ইবাই তোঁয়াল্লা বেশি বেহতর। ইবাত্তু যদি কিতা শুধু? ইয়াদে সুসুক্কা হালাওয়াত্তু উদ্দা নাই দিন। নাই। হদ্দে হুজুর আছে দে ইয়ান কেনগরি বুঝা যাইবো? ইবার কোয়ালর মাঝে কি লেখা আছে নাকি? কেনগরি হই ফাইজ্জুম? ইবাত্তু ইবাদে নেককার অইবো না বদকার অইবো, কি অইবো, কি ন অইবো? হিবা কেনগরি হই ফাইজ্জুম? অনরার এডে এন্দিলা আছে নে, মায়ে বিরাইয়রে ঝের ফুয়ারে দিয়ে, এন আছে নে? নাই? ডঁর গরি নকা হঅ, নকা হঅ। এই বেকুব, যে মায়ে তোরে বিরাই ফাইজ্জে, এই মা হিবার, এইন্দিলা মা হিবার ঝের ফুয়াইয়ে তো হামাকা এন্দিলা অইবো। ইয়ান কেন বুঝো? ইয়ান এরি বুঝিবাল্লা উগ্গুয়া হাদিস কই। আবু দাউদ শরীফর রেওয়ায়ত, 2050 নম্বর হাদিস। جاء رجل إلى النبي صلى الله عليه وسلم। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে উগ্গুয়া সাহাবি আই হদ্দে, يا رسول الله، إني أصبت امرأة ذات حسب وجمال। ইয়া রাসূলুল্লাহ, আঁই উগ্গুয়া মাইয়াফুয়া ফাইয়্যি, যে মাইয়াফুয়া সুন্দর সান্দরে বেশি সুন্দর, গুষ্টিও ডঁর, সুন্দরও, এবার এলা হত্তু এক্কান হালি আইব আছে, ولكن لا تلد, কিন্তু এডা হত্তু মাইয়াফুয়া ইবাত্তু ফুয়াইন ন। এন অইলে কেন অইবো? বেশি গুষ্টি অলাও, বেশি সুন্দরও, কিন্তু এডা হত্তু কি ন বলে? ন মাতো কো? ফুয়াইন ন। এন হইয়ে মাত্র রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, গরগই হইয়ে দে নে? أفأتزوجها؟ রসুলত্তু ফুসার গরেদ্দে, ইয়া রাসূলুল্লাহ, আঁই ইবারে বিয়া গইজ্জুম নে? ফুসার গরেদ্দে রসুলত্তু, ইয়া রাসূলুল্লাহ, ইবারে আঁই বিয়া গইজ্জুম নে? রসুলে হদ্দে, না, فنهاه, ন গরিস। মানা গরি দি। ثم أتاه الثانية فنهاه। ঘুরি ঘুরি আব্বার আইস্যে, ইয়া রাসূলুল্লাহ, এ মাইয়াফুয়া বিয়া গইজ্জুম নে? আব্বার কা ঘুরি আইস্যে? হাইট্টে দি। ثم أتاه الثالثة فنهاه। আব্বার ঘুরি আব্বার আই হদ্দে, ইয়া রাসূলুল্লাহ, কা ইজাজত দঅ না, ইবারে বিয়া গইজ্জুম নে? ফরে ফরে রসুলে হদ্দে, ন গরিস। হবার মানা গইজ্জে? তই ন গইল্লে কি গরিবা? হন্না গরিবা? ولكن تزوجوا الودود الولود، فإني مكاثر بكم الأمم। বলকে তোঁয়ারা যদি বিয়া গইত্তো চঅদ্দে অইলে, ইক্কা চঅ যে, ও বাজি, ইবা আঁত্তুন সুন্দর নিকি? ইক্কা এলা চঅর। ولكن تزوجوا الودود الولود। বলকে তোঁয়ারা যদি বিয়া গইত্তো চঅ, বেশ বেশ ফুয়াইন দে দে এন্দিলা চাই বিয়া গরো গই। উদুদ, বেশি গরি মহব্বত গরে দে এন্দিলা মাইয়াফুয়া বিয়া গরো গই। হওয়া শব্দ হইয়ে দে? দুয়া দুয়া। উদুদ, উলুদ। উলুদ মানি বেশ বেশ ফুয়াইন দে। উদুদ মানি বেশ বেশ মহব্বত গরে। বেশি মহব্বত গরে দে ইবা দে বেশ ফুয়াইন দে দে ইবা। এন অইলে বেশ ফুয়াইন দে দে ইয়ান কেনগরি বুঝিবো, ঠুয়রর নান তইলে মাইনষরে দি চা ফরিবো। কিয়া, ন অইলে কেনগরি অত ফাইবো, বিয়া ন গইত্তো ফুয়াইন দিবো ন দিবো? ইয়ার বাদে ইবা মহব্বত কেনগরি জামাইরে বেশ গরিবো না হম গরিবো, ইয়ান কেনগরি টেস্ট গরিবা তুঁই? উগ্গুয়া আগত্তু বিয়া দি যা ন ফরিবো। উগ্গুয়া ট্রেনিং দিবল্লা, যা ইবারে বিয়া গর না আগে, তোরে হন্দিলা মহব্বত গরে চাই বাদে আঁই গরিয়ুম, এন হোয়া ন ফরের। হাদিস মজিন। এ হাদিস মজিন বুঝা যাদ্দে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস ইবা লই এ হতাগান বিলকুল বুঝা যার। তইলে আরেকজনরে যদি দিয়াও ন যা, বিয়া দিয়া ন যা, ফুয়াইনরে নাকি মহব্বত গরে ইয়ান ফরিচয় ফাইবল্লা, কেনগরি ফরিচয় ফাইবা? শারেহিন অলে ফরমাদ্দে, ফরিচয় ফাইবার এক্কান উফায় আছে, ইয়ান অইলদে, চা ফরিবো দে মাইয়াফুয়ার মা বাফ। মাইয়াফুয়ার কি? ডঁর গরি হঅ যে। মাইয়াফুয়ার মা বাফ কেনগরি চা ফরের, মাইয়াফুয়ার মা বাফত্তু কি আছে? চা ফরেদ্দে ইয়ান অইলদে এন্দিলা। আইজ্জা লতি অনর ফুয়াল্লা, অনল্লা বউ চঅবর অইলে তোয়া ফাইবা দে হারে? মাইনষরে হইবা দে, ও বাজি অক্কল, আঁর ফুয়াল্লা উগ্গুয়া হউরি চাইয়ো, বউ চাইয়ো ন হইয়ো। মাইনষে এনে স্বাভাবিক কি হঅ? আঁর ফুয়াল্লা উগ্গুয়া বউ চাইয়ো। এন হঅ, ফুয়াল্লা বউ চাইয়ো ন হইবা। সুন্দর চাই উগ্গুয়া বউ চাইয়ো, এন হঅ সুন্দর এক্কান গলাই দি। আইজ্জা লতি হইবা দে এন ন, আঁর ফুয়াল্লা উগ্গুয়া দিনদার চাইয়রে হঅরি চাইয়ো। না, উগ্গুয়া গম চাই হঅরি চাইয়ো। দিনদার চাই উগ্গুয়া বউ চাইয়ো। মানে হঅরি তোয়াইবো দে আইজ্জা লতি তইলে। হঅরি। হঅরির উজু চা ফরিবো। হঅরিত্তুন ফুয়াইন সুয়াইন অইয়ে নে, যেদুন অইবো, অদ্দে অইলে হামাকা ইবাত্তুন ফুয়াইন সুয়াইন অইবো। হামাকা ইবাত্তুন হামাকা ফুয়াইন সুয়াইন অইবো। অইলেও, হম অইলেও, বেশ অইলেও হামাকা অইবো। ওয়া মানি এন হইতো চাদ্দে। মাইয়াফুয়াইন্তত্তু এনে স্বাভাবিক অইবো। কিন্তু এডে হত্তুন দুয়া লই বাদে আর ন ল। হেন হদিন মাইয়াফুয়াইন আছে দুয়া, মায়ে যদি দুয়া লই আর ন লদে অইলে যের ফাইয়ে উগ্গুয়া লই বাদে আর ন লইবো। এতল্লা মায়ে দুয়া লইয়ে দুয়া, ইবা উগ্গুয়া লইবো দে মার আগে চলিবো। মার ইতিহাসত্তু আইসো মায়ে বাফর লই, মানে মাইয়াফুয়ার মায়ে মাইয়াফুয়ার বাফর লই কি ব্যবহার গরে? রাতি আধা রাইত্যা 12টা বাজে ছক্কা খেলাই আইলে, দরজা খুলি দিতে অইলে, গা ধুই আগই এন হঅ নে ন হঅ, চেক গরি চ। ও বাজি, আঁই ফুন্নি দে এতল্লা হইদ্দিন, এডে ক্যাম্পত ফুন্নি দে আওয়াজ ইন। 12টা বাজে দরজা খুলে হইর আর গা ধুই আগই, হন্তু আইয়র দে এন হঅ। এন হইয়ে দে, সুদ্দর হানে ফুন্নি দে। হেন হঅ দে মাইয়াফুয়া অইলে, শুধু দরজার বারে এজ্জে দিয়া। ইবার মাইয়াফুয়া, হেন্দিল্লা মাইয়াফুয়ার হেন্দিল্লা মা, ইবার যেরফুয়া যদি তোঁয়ার ফুয়াল্লা ন, ইতারে তো দরজার বারে এজ্জে দে মায়ে, মা যেরফুয়া ইবাye কিন্তু ঝাঁড়া সুয়া লই বাইজ্জে বল্লভত্তু বাইর গরি দিবো। যদি এন ফঅ ইতিহাসত, ও আল্লাহ, যেরফুয়া ইবা বিয়া দিবার তো অইয়ে দে, এতদিন ফইয্যন্ত এই তারার জামাই বউ তিনিজনর দরমিয়ানত হনো দিন এক্কান ফেতনা ফসাদ ন আইয়ে। কি মহব্বত! মাইয়াফুয়া ইবার মায়ে সারা রাইত বই তাদে জামাইর এন্তেজারত। ন আইয়ে আইজ্জো জামাই এন হই। ভাত হাইয়ে নে না হা চাই বাদে ভাত যেতুন ফইয্যন্ত জামাইয়ে না হায় এতুন ভাতর লোকমা ন ধরে দে মাইয়াফুয়া। হেন্দিল্লা মহব্বত গরে। হেন যদি অনে ইতিহাসত ফঅ, বুঝিবা দে এ মা ইবার যেরফুয়ায়ে, ইবাত্তুন আরো বেশ গরিবো, আলহামদুলিল্লাহ। তইলে ইয়া তোয়া ফরদ্দে হন্নুয়া? মা, মা। ইয়া যদি অনে মারে এন ফঅ, ফুয়া কেঁলর লই তিন মুয়ার মাঝে তিয়াই তাদে মাইয়াফুয়া। ইবার যেরফুয়া যদি অনর ফুয়াল্লা আনো দে অইলে, ইবা তো তিন মুয়াত নেইল্লে দে, ইবার যেরফুয়া কিন্তু কক্সবাজার যাইবো। ইক্কা যাইবো ফাক্কাই। এডে যাইতে উদ্দা ন ভাবিবো, কিয়া মা এন্দিলা দে। হদে হুজুর এন্দিলা কাল্লা, আঁরার হুজুর উগ্গুয়া বইত হইতো। বাপ ভালো তার বেটা ভালো, মা ভালো তার ঝি, গাই ভালো তার বাছুর ভালো, দুধ ভালো তার ঘি। সুন্দর গরি হইতো নি, আঁত্তু ইন সময় নাই হইবল্লা। বাইট্টা হতা, যদি ফুয়াইন্দল্লা আঁই শান্তি ফাইবল্লা যদি আঁত্তু বিয়া গরিবার আগত্তু ভাফন আছিল। তো এহন যে বেতাল অই গিয়ই হুজুর, গরি ফেলাই, মুশকিল অই গিয়ই। কেন গইত্তাম, ইবারে বানাইবার সুরত তুরত আছে নে? আছে। চিকিৎসা দিয়ে আল্লায়ে। আঁই গত হালিয়া দূর ফইয্যন্ত বয়ান গরি বাদে আর সময় ন ফাদে গরি ন ফারি ওডে খুলি। ইয়া ইয়ো তো হুঁশিয়রে দূরত ফোঁছি গেইবা। খাইর হোক, আয়াত ফইজ্জি দে সূরা নেসা 34 নম্বর আয়াত। মাইয়াফুয়া ইবারে কি ট্যাবলেট দিবা? واللاتي تخافون نشوزهن فعظوهن। যে হনো উগ্গুয়া মাইয়াফুয়ারে যদি অনে যেদুগ্গুন গরা ফরে বেগ্গুন গরি, মাইয়াফুয়া যদি ন মানে, মলই যদি এন্দিলা 20,000 আনি বাড়ি হাবাইলেও ন, এন্দিলা যদি হাম ন, অনে বেশি গরি চাইয়ো, ন, এনত দইলে মাইয়াফুয়া ইবারে অনত্তুন বানাইবার সুরত আছে দে তিন দরজা। হ দরজা? 1 নম্বরর মাঝে فعظوهن। মাইয়াফুয়া ইবা বেতাল চলেদ্দে অইলে, এই, ফুট কাটত ন যাস। এন হইলে ইবা কি হঅ, তুরু তুরু, ইবার হতা হঁত্তে মানির আঁই। ইবা মরিচ আনে দে ডুইট্টা গিন, ন চিনে। ওলার জিম্মাদার আঁই ন নি? এন হই বাদে ইবা যাগই দুঁরি। মানাই ন ফারে ইতি। আসলে আবার মানাই ফারক বা ন ফারক, ইতিও ছক্কা খেলা খেলা তাকো হামিন ন গরে। দুষিদার নাই? বেগ্গুন ফিডর উঅরে তুলি ধর হদ্দে মাইয়াফুয়াইন্দর। মরতফুয়াইন্দর না নাকি দোষ? ই যে সারা জীবন ভর ফেলাই দে ছক্কা খেলার মাঝে দোয়ানর সিটত বইবো 500 টিঁয়ার ধরে হারাই ফেলে। বেচারি ওদুন মাগি খুঁজি বরত্তুন আঁই দুরুস কুরা ছাড়া ন যাইয়ুম দে এনতেন হই 10-12 হাজার টিঁয়া আনি জমা গরি দিল দুয়া, ফুসাই ফুসাই এন তুলি লই এডে হরচ গরি ফেলে, ঘরত গেলে মাত্র দাম দুম দিয়া শুরু গরে, এন অইলে ইবারে ইজ্জত দিবো? ইবা এন্দিলা মাইয়াফুয়া ইবা জামাই ইবারে ইজ্জত দিবো না? মাতো না যে? তো দুষ নিজর গানো দেকা ফরিবো তো। নিজে যদি গম অইতাম, ইবা এইন ন গইত্তো। আলবাত্তা, যদি তো বেতাল চলেদ্দে অইলে, হেত্তে অনে ইবারে ওয়াজ গর। হদে আঁই মলই সাব, ও, জামাই হদ্দে ইবা, বউঅল্লা মলই সাব, মাঝি সাব, হেড মাঝি সাব, মন্ত্রী sub, chairman sub, বেগ্গুন সাব, জামাই। জামাই হদ্দে ইবা ফুসাই ফুসাই হইলে বুঝে। হদে আঁই ওয়াজ গরি ন জানি, তুই ইমাম সাব লই ন উদ্দা মাতো দে। ইমাম সাবরে সুন্দর গরি হানা ফানি হাবাই বা চা ফানি হাবাই ঘরত লই যঅ, সামনে বোয়া গরো। এন ন হইবা দে, এই কাই, মৌলভী সাব আইস্যে তোরে কি হইবো, এন ন হইয়ো। আঁল্লা বিচার কুঁড়াইয়র দে ন হইলে আরো হরাফ অই যাইবো। ইমাম সাবরে লাগা দিয়র দে আঁল্লা হই আরো হরাফ অই যাইবো। এন ন হইবো। হতাবার্তা হর, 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 হর। এনে হতাত্তু হতা তুলি, ও আল্লাহ, জামাইরে বলে কদর ন গইল্লে এন্দিলা এন্দিলা ইয়া। ইন হনে হইবো? এন্দিলা এন্দিলা হদে হাদিস, উগ্গা হাদিস শুনাই না, এন তেন হই হইয়রে ইমাম সাব এক্কা চালাক চতুর অওয়া ফরিবো। ওয়াজ গরা। হদে ওয়াজ গরা হদে ওয়াজ অইবো নাকি? ওয়াজ কেন নাকি? ওয়াজ হদে এতল্লা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাইরেক্ট ওয়াজ গরিবার উগ্গা হাদিস কই। বুখারী শরীফর রেওয়ায়ত। 3331, তিন্নুয়া তিন উগ্গুয়া এক, 3331 নম্বর হাদিস। বুখারী শরীফর রেওয়ায়ত। قال رسول الله صلى الله عليه وسلم، استوصوا بالنساء خيرا। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, মাইয়াফুয়া অলরে তোঁয়ারা শুধুমাত্র নসিহত গরো গই, নসিহত গরো গই। ওয়াজ গরো গই মাইয়াফুয়াইন্তরে, শুধু ওয়াজ গরো, বুঝো, ইবা বুঝে দে মাইয়াফুয়া। কিয়া? استوصوا بالنساء خيرا فإنهن خلقن من ضلع। কিয়া মাইয়াফুয়াইন হদ্দিনরে বানা গিয়ে দে বেহাড্ডিত্তুন। কিয়ত্তু বলে? বেহাড্ডিত্তু বানা গিয়ে দে। বেহাড্ডিয়ান যেত্তে বানা গিয়ে বেহাড্ডিত্তুন, হামাকা তারা বেহা তাইবো। فإن ذهبت تقيمه كسرته। যদি বেহায়ানরে তুঁই উজু গইত্তো চঅদ্দে অইলে ন, বাইজ্জা উজু গইজ্জুম দে এন হঅদ্দে অইলে, كسرته, ইয়ান ভাঁই যাইবো অয়। ভাঁই যাইবো মানি, ভাষণ সদ্দা আইবো অয় আব্দুস সালামরে লই। ইয়ান হঅদ্দে ভাঁই যাইবো মানি, ইবা ভাঁই যাইবো দে ন। অনর ঘর ভাঁই যাইবো দে। বেশি বাইজ্জা উজু গইত্তো চঅদ্দে অইলে কিয়া ইবা দে বেহা চলিবো স্বাভাবিক। ইবার বেহাড্ডিত্তু বানাইয়ে তো। আবার যদি এন হর, وإن تركته لم يزل أعوج। যদি তুঁই এদ্দুরর মাঝে ছাড়ি দঅ, হদে তো গইতে অইলে, ইবার আল্লারে ইবা জুয়াব দিবো। হেন যদি হঅদ্দে অইলে, হেত্তে ইবার বেহা হনদিন সুজা ন অইবো, বেহা আরো বেশি অই যাইবোই। তইলে বেশি বেহাও ন ফান, এব্বে ডাইরেক্ট উজু ন অইবো ইবা। অনে অইতে মরণ ফইয্যন্ত বুঝাইলে ইবা উজান জাগাত তাইবো দে। হামাক্কা এক্কা গরি অইলে বেহা তাইবো। এনে সইবই হনমতে জিন্দেগি গরন এরি বাজি। মানে বেশত্তু এক্কা গরিয়রে হম গরি ফারিবা ওয়াজ গরি। এদ্দুর আছে দে। তো রসুলে শেষত্তু হাদিস ইবার শেষত্তু উগ্গুয়া শব্দ ডাক দি হদ্দে, فاستوصوا بالنساء خيرا। বেশি চিবিলে যদি ভাঁই যাগই, এব্বে এরি দি ফেলাইলে যদি সেরা বিয়াদব অই যাগই, তইলে কি গরিবা? ওয়াজ গরো। ওয়াজ গরো। আসলে মারন্নান উচিত ন তো। মারন্নান উচিত ন, এনে ডেঁরু চালে ধাম ধাম দিয়া শুরু গইজ্জো দে। ইন দিবার হনো নিয়ম নাই। ফইলা শুরুর মাঝে ওয়াজ গইত্তো হইয়ে দে, মাইত্তো ন হঅ। আর কিয়ল্লা মাইত্তো হইয়ে দে ইনো আছে। কিয়ল্লা কিয়ল্লা মারিবো? দেশর মাঝে আঁরা দঁরা গরু দেইক্কি নে? ন মাতো কো? ও বাজি ফরা ফেলাই দে দেশর গরু তরু। হারলি মুনতু দুঁরে দে, ফিছত্তু দঁরা হউয়া থাকে, 20-30ওয়া। 10-20ওয়া, 20-15ওয়া, বউত জাগার মাঝে সিরিয়াল ধরে দে, তবলিগ অলা দে দুর ন অইবো। আরামে দুর ন লাম্বা দিন, সিরিয়াল শেষ ন, গুরা ফুয়াইন্তল্লা ডরা দে বেড়িয়ে যেড়ে নেইলে আম্বুরি ফুয়াইন আগে গলাই ফেলে। দেশর মাঝে দেইক্কি দিরি আঁরা গুরা তাইতে। খাইর অক, তইলে হেডে ভিতরে এদুগ্গুন দঁরা, হারুলির ফিছে ফিছে দুঁরেদ্দে, হনো কি হনো উগ্গুয়া শিং মাইজ্জে দে আছে নে? তমাতে? শিং মাইজ্জে দে হনো কি সবুত আছে? দঁরাইয়ে নাই, নাই কা? ইতারা ইতারা মারে দে। কিন্তু হারুলিরে হনোদিন ন মারে, ন কা মারে? ন মারে দে উগ্গুয়া চাইরঠেঙ্গা জানোয়ার, হিবা ইউদ্দ বুঝেদ্দে, আঁত্তুন অনে হতুন বাদে ইবাত্তুন নফা হাসিল গরা ফরিবো দে, ইবার হাঁছে ননে আঁই এহন শান্তি ফাইয়ুম দে। হতা ইয়ান হনে বুইজ্জে দে? ইতারা এডে নাই, মাইয়াফুয়াইন্তর হতা অইলে ন মাতে হইদ্দে। চাইরঠেঙ্গা জানোয়ারে বুইজ্জে দে হতা ইয়ান, জানোয়ারে। আঁরা হঠেঙ্গা? আঁরাল্লা উগ্গুয়া হাদিস কর। বুখারী শরীফর রেওয়ায়ত। 5204 নম্বর হাদিস। قال رسول الله صلى الله عليه وسلم, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, لا يجلد أحدكم امرأته جلد العبد। এ মুমেন, চাইয়ো, চাইয়ো, নিজর নিজর বউয়াইন্তরে গরুরে মারে ফান, বান্দিরে মারে ফান। جلد العبد, আগে গোলাম বান্দিরে বেশি মাইত্তো, গরমা গোলাম তোলাম তা দোয়া, ইনরে বেশি মাইত্তো। গোলাম বান্দিরে বাইজ্জা ফান, এনগরি বউ ন বাইজ্জাইয়ো। কিয়া এনগরি বাইজ্জাইলে কেন্দে? আহল নাই নে? ثم يجامعها في آخر اليوم। দিন ফুরাইলে মত্তর আইবো দে ইয়ান রাইত। রাতিয়া যাইবা দে ইবার ঢাকত্তুন কুঁইর লুডে ফান কেনগরি লুডিবি? ইয়ান কেল্লা ন ভাবিলি, দুম দুম দিনত অইলে বাইজ্জর, রাইত্যা হন্নত থাবি মনত নাই নে? চার্জ ফুরাই ফেলা আছে, আছে। হায়রে, তইলে ইয়ান মনত নাই নে? উগ্গা চাইরঠেইঙ্গা জানোয়ার উদ্দা ইয়ান বুঝের দে অইলে তুঁই কেন বুঝো? এন হর। হায়রে, ওই সময় শেষ, থিয়। আল্লাহ পাকে আঁরা বেগ্গুনরে নসিহত গরি গরি ফত্যেক জনরে এই আস্তে আস্তে বানাইবল্লা বানাওটি এখতিয়ার গরি অইলেও, হনো হকিয়ত দি বুঝাইলেও, ইনরে তৈয়ার গরিবল্লা তৌফিক নসিব ফরমক। আরো দুয়া স্টেপ থাকি গিয়ে, আস্তে আস্তে ইনও তুলা ফরিবো। এই হিসাবে আঁই যে হনো জাগার মাঝে বয়ান গরি দে 1.5 ঘন্টা সময়, বেশি অনুরোধ গইজ্জি হিসাবে অনরার এডে তকরিবান 2 ঘন্টা হাছার গাই, 10-15 মিনিট আনিক বাকি আছে দেরি। তো এডা হত্তুন বেশি অনুরোধ গইজ্জি বুলি এক্কান এক সাইডত্তু যাই এক্কা গরি পাওয়ারও ইস্তেমাল গইজ্জি হিসাবে আঁত্তু এক্কি গরি আঁর যা ফরের। এ হাসিয়তে অনরারে 1.5 ঘন্টা যিবা সময় দিতাম, ইয়াত্তুন আরো বেশি দি ফেলাই, মানি হম দিয়ে নাকি? মাতো না যে? বেশ দি ফেলাই, আলহামদুলিল্লাহ। আল্লায় দিয়া ভাই, অনরাও ভালা গরি ফুইন্নো, অনরার শুকরিয়া আদায় গরি। আল্লাহ তাআলা আঁরা বেগ্গুনরে শুরু অইতে পর্যন্ত যা হতা হইয়্যি